Ghost Story War Channel Go Chicken Ape Nature Puritamia Alome Mingala Mashe Tongue Densa Beta Naro Saito Dorisaka Ida Tare Boga Wedi Dewi Sure Singwe Zawayago Tongue Densa Bima Pipare Tiro Tamaria Zalang Salai Barome Tamaro Kaimashe Say Sema We want Bianwilia Shinide Deni Biome Sui Aya Alongu Mabi Matane Dreamia Tana Pipide Mimi ye kana guani quetra dare, guwa winyema, lunyoni de gedo shinire. Tuma yoni de nia, dreamin yare, mien guenuro, gauswa, maminida. Patama uswa, tre pumide yama, winyin pu down and zita pepide. Winyin pu down and zima, gabli belle drema shide, zonjid zombama shibiro, amu tamidia. Balani tamune de shinire. Eri zonjima, zima zibian labio, jo down ziri. Dori bien, bene bieno ami bubi, a damwin ni tai duri, suwi ni tai taya, shuang e liri shi tai. Eri zoye deni yamaro, duma ye kemo pietu, ni mao ye, a tei zai tai ni ya da koshiri. Tabi me, a ku dreamy ni ya ni gwenia, to di dana sakan ye ni gweni mahofu. Na shine lare bene bien deni yaga ni gwen. Bene bien na shine lare ji au shugan ni ma, demu de po san deni de. When you feel down angle a sway bubiro, every joyen name mali, when you feel jolu kojari. Joyen name jay one eh, she out iriama jay one eh, jay one are she out iria da waima, she grega nemulia shide, jungi da tune, down da tu shinirao, da tuma, down hungry pizari, midao da tuma, zima biro, a nyebe a do shide. Do did the nadina shenriya dietra come and tadi ya. The two me down rima, a tame ye bagwen I net tame you shizare. When you impute zunzi ye bangwins and the white mata magati bene, me almago, a tame ye bagwen I net, lo shani de, me down a shinri shinni down, santa drishizare. Edinia the white mashi de ye sunamale, be bound tanga maga na shilare, a dura tau zidia, be ya alone no zimalare, alongu nalare niari, any alum yari niari pibide. Nimao's rat a tatum ho bao. When you jumbo mabe, do ye anawa do did an alungango at his side tare do? Shai salutare yo sound newly, belay gas than it many muniama salutare. Nimao ma, did he shall go to ye down de bandina, dugatuani almi gabi and ama, wadana bari, she out do did an alungan rene, she out here and up ye see shall pui lung an ego, tisong bibiro wingate. Sorry, we are so in all. At the Nasangani, you can she be, Laba, Tomori, dying to the oo. Nemo Dugato, dusting abbey, Tatubawa, Yakitabi, Madarome Galama, let her die and diamond tarry. Sorry, we are Nemo Dra, a dream mood down with you tabby, Kay Trey out, Labali Shidi. Nemo ma, Nangantama, the yell be and out, Lu added the serigo, piece of season be, Shadi Udu Dayare Tima, Kay Trebiro, long as that ding gave me. Nimantama, Nimananga, Bele, Yibian enemy dreamer, Nemu, Nyasi Gede, Demori, Yuli, Simi Shidi. Nimananga, Biobio, she out here in our shop, we longa, gomni dra, Mabo ding with dowsinga, Eddie Sayenrigo, Yashi gets an apiabi. De Dangu, Bele, ye out to did an apiyashe, Uba dinanga, Dugu, Biobia lights an apiabi. A coat of cow key tragic kama, Uba dina, Lanyo, be like de. Barinzo, when you impute zungo, udi be your dozen teddy. Every zungo yaude kama, a tease I secondary yai salobi, benedian da waima, dudi dana long and rene, yena bisi shapui long and you, loga and get to na pipi. Diniago yau be your debekantari kama, so di wima, two sunny a medicugo mimedi. A mama, she ama she and be down the long bagwero me a teeny mugo mindriari. Dabi, Dumane yo ten a doll you do the Migli diang yalari. Every Migliya sorti will mineka, sheniswa pion biari. Mea baduli. Tamana me nyane pulu kobari. Mea beniama niali. Tama winyan bu zonji poma beniabili. Zonji a damama dango de kushide. Ainti de long shide. Every ainti de ma apune durunia bo. Hm? Tamaru in shima. What the tape di de ben shide. Mama mama miulai. Hm? Mapa, mammy, amale. Mamma, namia, mia, dainzu, lucore. Tama, namia, mia, ne puli, mamma. Mamma, yen boarawa, mamma, ne yamania, yamato, sakezara. Tomorrow, ni maniaga, bogauri, nagabia, adurula, gezarali.
Nen pyo niya riya aman nui be la. Aman nui po mama ye. Di zon ziye ta niya ma. Zamaru nyi ma ye bawa honga khana gui rang shi ni di da be li. Nau bi yo. Zamaru in shi ya wate cha bain zi ma. Zamaru nyi ma ye na me riyo. Da ne tren bi yo yi ma ta ra re shi ye li. Mama miyo yi toa ji ba la. Akku nen la ra pa kisa shi lu le. Mama ru tari bi siya shi lu la ra wa. Pa niya le ye. Mama ru akku lo ni ye pe le bi ye ama. Mira hong ta lo shi ni de. Aku and Mira at the young one, baby. Mataka ma pagorama. That's how Mamma labio, that he be a mamma mae. Mea below dini alley. Tamarua, Bogauria, Larry, Nagamuni, really. Mamma me, Nabila. Nagamuneria, she ami alma, she a ya alongu. 29 entirely. Tamadoromeno. Sonde wima, mea name putadorania bago lamio dini yamavi. We ware a yarigo miare. Tatamo bau. When you view Zunzi the way Marshi Bongi Drita Pipi. Sodi we and Landata or he like the dance out, Nemo Yalari. Tiwi, Papiluli, Papilu Oli Dali. Oh, Mania. Balu Amy Mumalu, the louder and Landata Tiniarali, Tiwi. Sodi we are Niyama Tabi, Nimango, Ama Dango Biobia like Lirore. Ama Suraro, say Swella Muzame Pipi. Dwili chow chow mu chow me pipi. Tama mo ye, anipa wunze da wai ma shi li. Winyan lo ga da ri le sa muri chow me pipi. Amyu miu ma jara ve li. Da lao le sui lan yongzi muri tam ni ba ni. Tama le da riu dito yongzi ma shi la wao li. Tari me, didika ma te ima ga te piro tu sa ni. Tu mien na, tama mien na ne ato liu du ri. Nau piro tu piare ni ya riu le ma mi ni li. Ben le piyo mien na mu bi sao ta re e yao ni da long ye. Tomorrow, the Mary Tenare, what the top in the ye? The Bema sweet high tell you to cue. I hurried to get shimishi the matuati jane. Benny Amarele. Did you yet down when Nenazama she did, down on mama she did? Did we tell her at the dashini, Malapu biwa me? Did you yet need howl at the arabo? Delonet now the name in that by my nayada, do yet down when Nenaza bago udi be your tricky? Talone, donza gani trabi, dango de fugo, yao de kama, zuye miao patango, lemiari. Awima, bialini de bile yi nenebingua, nesi de som yeni arau. Talozini yamabi, gansa daniama, she dango de kuwa ma boni de, de binzi de bene, ain't talongu lemiani. Taloyao dore danguga, outio senza bieno, kapi di nyata mene, dango de kubo, dadoya. Tawala yao de kama, bileli doe murita, she ain't told Loshani de, what the tape de yo a yem yak lidore. Nayal da zagada biobione shangla zaya, dango tipo yang labi. Dango tate de lama, lulan at the casa she de, what the tape in zia, titi mama shini de. A bang ima tate sweet high, tadakule, driari. Malama gam yedi bain de yamaro, dagape tare e hound alongo driari. Tama ima tema driare die. Tiniyama alo shini bala. Nimao nga ba ma piyama piyo bi, te bianzi an higo shang la bi, so di wi ale nao ka ni lai la ri. Apu tidwi ne bini de bianzi tiniyama, ta ne trentari na me salong na kuku driya ri. Salong ni ma trentari da za vi piyani ri. Nimao nga amai tarai ne po niu ka cha lai de ka, salong ni po la ri. Nya tenzu, nya ne piu, nya wen du ri. Na me riu te piyama trentara bi, Tamao ima tema dubio biadora dina meri veli. A tibia parili. Nya ten tusura, tamae bohanga na melu biori. Nya ne pusura, ima tema driare minkli en na mebe. Nya wintusura, tamamatiu. Titema luni e tene. Akuro de kape tarabeli. Ima tema ni de minklia, dimani amyala. Nayalda, de kape tare in shia bago shamali dore. Ima wago, de dadagane baitari. Malama gama atene zidoli, Lucy amadu ene de se ni nao. A danzare ka ni maunga, so di vi a leliu so gami, dango moma bian sengi di. Sakango biao de kama, bile di lila yi sakama la tau da uga, tu zare atene diago bio biari. Sia, tonoru zuna zuna ma, tu di dana lona yine tu zamu de kudulu la bio da rin bura wa. Palo tu zamu rili. Tonda wai ma ngali lo dana zongi a bio, nga di ri amyai dri a li. Shiyama shiyan miyong da long lo shani lakana miyuri be siya ye. Tewi, sakama ni zhen ni ge ba la. Aye jiyan ma danwe yuwa ma suro, zama ba lai ma pye ma bo. Aniye shiyan ni a suro, tewi pima ni ma su lu ba. Shabare mao ye, talo dwe zong ni a zama dwa ma san zhe lo ba u.
ရှိအောင်မီရောက်ပောက်ကွဲရုံမှာမှတ်တမ်းတွေရလိုရတော့ကိုရိုးရဲ့တုတ်တေသနလုပ်ငန်းအတွက်တမုံဖြစ်နိုင်တဲ့မှတ်တမ်းတွေဖြစ်လာမှသိကြရနော်။မိမောင်ကတကြဆွာပြောတော်လေစောတိဝီအမှုရကခရိုင်နဲ့မတူပဲတကြွမှုတိတ်ပြီးတော့မရှိလာပဲ။ဆလီဘမှာရောဆလီမောင်နဲ့သူနဲ့အလုပ်သမားတချို့သာပါလာတယ်။အဲ့ဒီနေရာမှာဝိညာဉ်ပြုံကျုံနဲ့မဝေးလာတဲ့ကျုံတို့ပြပြီးကျုံမမလူနေအိမ်တချို့ရှိနေတယ်။ တမောကိုရေးပြမမအဆုံးအစာခုံမောင်းကြည့်ရုံနဲ့တော့တေးကြတဲ့အဖြစ်မျိုးရရှိမှာမဟုတ်ဘူး။ဒါကြောင့်နေမောင်ကရေအောက်ကိုစင်းကြည့်ရင်ပြန်စမ်းနေ။ဖြစ်ပါမလားမောင်ရေ။အနေနဲ့တိတ်များလုံးပါလေ။ဖြစ်ပါလေ။ရေပြန်ပေါ်ကကြည့်ရုံနဲ့တော့ကိုလိုချင်တဲ့မှတ်တမ်းတွေရမှာမဟုတ်ဘူးလေ။ရေအောက်ကိုစင်းကြည့်မှမိလောင်ရှိရနေအောင်အသေးချာသိနိုင်လိမ့်မယ်။မစိုးရိမ်ပါနဲ့တီဗီရေ။ကိုလိုဘာ
ရှင်မြတ်ရဲ့ပြေမှာမိမောင်တို့စံသွားပြီးတော့ခနာကြမှာရှင်ရွှေစုတကယ်တို့ဖြစ်လာပြီးငါတေရီကိုတအုပ်ပြီးတအုပ်ပေါ်လာတယ်။ဒေချနေကိုလှမ်းမြင်တဲ့အခါစောတီဝီယာမှတ်တမ်းတတ်ပုံနဲ့ရိုက်တယ်။ကင်မရာမှန်ဘလူးမြင်ခွင့်နဲ့မှာတော့ထိုးစတဲ့ပုံရိပ်တွေပေါ်လာတော့တခြားမဟုတ်ဘဲနဲ့အမောက်တွေပါပြီးတကူလုံးအစင်းအောင်အခြေကိုနေပါတယ်။ငကားနဲ့ပုံတရံတူတဲ့တတဝါကြီးကိုလှမ်းမြင်
ဟုတ်ရှာနေတဲ့ရင်းနှီးပြင်ကလွယ်ပြီးတခြားဘာမှမတွေ့ရပါဘူး။စိတ်မတင်ကလို့နောက်တစ်ချိန်ကင်မရာနဲ့လှမ်းကြည့်လိုက်တဲ့အခါငကားနဲ့တရန်တူတဲ့တရဝါကြီးကိုမတွေ့ရတော့ဘူး။အဲရီနေရာမှာမင်းကလေးတွေရေကူးနေရအောင်တွေ့နေရတဲ့အတွက်မြားစွာအံ့ဩသွားမိတယ်။အဲရီမင်းကလေးတွေကစောတီဝေရှိရဘက်ကိုလှည့်ကြည့်ပြီးလက်ရပြီးတော့ခေါ်နေတာ။အမားတို့ဘောကဝတီကိုပြန်ခဲ့တော့လေ။ညီမတို့ကအမားတို
ตัวเองเนี่ยเป็นคนที่ชอบเล่นเกมแต่ไม่ชอบเล่นเกมเลยเพราะว่าเขาไม่ชอบเล่นเกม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 เพราะว่าเขาไม่ช
ก็สิ่งอาศัยแค่ในกบยันตัวไปรอเย่เจ้าเสียงเต็มอกก็เช็ดเช็ดมองท่านนายสักกูโน้ตทางอีโดเร่ชีวิตมาเลยสุพรรณีเรื่องวิริเกตุพิลาเร่ทวิเมกะจะมาเนี่ยนาตามาไปรอไปลีบากูเจนนายด่านเนี่ยเต็มอสักก็ยุติยาทุยตัวลีเร่อันนี้มีโจซาตอเลไม่ยารอไปเอริเทมาชีเอาการีเวกรอจิตะคูจะลาไปเต็มอกก็สู้อยู่ตัวลีเร่ ไม่ใช่มนามาบีใช่เอามามีเรื่องปากเวทเจริญสไตล์โบราณเลยดูเลยนี่มันนุ่ยเกิดจากมาก้าเป็นลูกชิมเลสรามติยารอบาจีที่พี่ๆตุยาจารอจางเกบาบีแม่แม่ยายจะได้ดาวพี่เกบีไอ้รองานี่มามาใช่เอาเกี่ยงเนบีมีเรื่องตลอดปากเวรมันและขนาดตุยาเรด้วยเอรินียากานีใช่ไม่ช่างท่านนั่งเกเรจาวิเมใช่เพียงพอเพียงเจ้าค่ะไม่มีรู้ยึดเต็มอกก็ไม่จุยรอบี เชียบียนบอกมาเจงเอเดียสีเดชวานเลยไปรอเต็มมัวรอเปล่าเชมลาเปล่าตัวเกล้าที่นั่งมามีเรื่องปากเวทันไว้จ้าเรด้วยเป็นลุยเอาเช้าเงี้ยนายไปมารออุบังกาวนุเต็มมัวยาวลาบีเกตเนด้วยเป็นลุยเอาคุยเอาเขี้ยวเช็ดแดนจ้าเรขาจะมาวิญญาณเปลี่ยนจนเดนยามาเจนเอเดเต็มมัวเปลี่ยนตัวยาเรเต็มมัวมาอันเองเอเดียสีมือเพียงงานเลยไปจีจีมามาเปลี่ยนสีมือรอมาเพียดอบี แต่มาบอกมาป่าตัวเร่โซดีวีเนี่ยแต่มาทารุโรอัสตานารามาไม่ดูยังรอบีนี่มามาชุดตัวจ้ะยาสวาเซมกังพิยาดลูปุ้ยสุยโตกังเลยแข็งใจเร่ที่นั่งมารออโลสักครั้งอุตย์ชางงูเพียงเกลียดเร่ตุสัยเทมาส่วนแรกในมือจะคือว่าโซดีวีตีสวาเรอชมาตุบโยกะไม่เกี่ยมูลุส่วนแรกยงจีเนจนาพิบี จะนี่มาหรอซอดีวีแค่ในกูเว้นเชียงเนี่ยการอุณหภูมิมาปุ๊บว่าเสียงเนี่ยปะทะเนี่ยมือตาตาลีตาลงหูจีเอเด็กเพื่อนใจไรเด้อจุยมาทายาริสาวเนี่ยถ้าผมจะเชื่อกูจีอารีซอดีวีเปลี่ยวตัวเกตุลูตัวมันยี่มาต้องยังเสียสระแม่เมล่าจะรู้จีบีทายาริสาวเลี้ยวเพื่อนพัดจีหลังลีโดเร่ซอดีวีอาทายาริมาจานิวมาตาตะเพื่อนไม่ยี่เบเน่สแลนตะเพื่อนยี่ตาทายเร่ จะลงเนี่ยนี่มั่งมาซอดีวิวเอ็มแม่ไปรอซอดีวิวเปลี่ยนยี่มาเอ็มแม่ที่อันนี้จะพี่พี่เนี่ยวิวว่าเปล่ากวยตัวลีเร่เอ็มแม่ไปยังนางมารอนี่มั่งเดียวการเนี่ยกิลิสเกี่ยวเซงเร่
เอริสเกมาตัวใหญ่เป็นอะไรไม่ได้แต่มองชินีเลยตัวเสือหลานเนี่ยเนี่ยทำมาอุบังกานัวอันอ่อนนี่ละมองนี่มาละปากิสานเนี่ยทุจริตเลยเที่ยวทัวร์จะไม่บ้าหรือว่าแต่สานายิขานเนี่ยเสียว่าจะสิริพิทับีบ้าไซมัสเซนบอมเซมาลากุยเบบกูตัวมาเลยวิญญาณผิวจงจะชอบเดินทางมาเลยเสกมาเต็มโอกาสทับีโอเอลัยสานายเนี่ยลักการนี่ยาระอัตโตลิโอเปลี่ยนเสียกามาเลย อ่ะคุณลูกเคยทำไหมสโลมาไหมสิบเดียวตัวเลยจะลูกเบี้ยวจ่าลีโร่เลยนอกจากมาไหมสานายิขานเนี่ยเสียว่าจะสิริเพียงเยจีส่งเพื่อเด็กต้องเยจีริโก้อภิเจงาเคยทักข้าจังลีโร่เลยจนในนี้เนี่ยยาวๆใจข้ามายันในสังเชิงของยาวในวิหูมาปากเอาอีเลยยันตัดวายยาละมาหอบผู้มวยเทเน่เต็มอสิวได้เรื่องเวลาวิได้ไม่รู้ไหมเฮ้ใช่มาเว้นได้รู้ไหมฮะ เต็มอสักคุยเปียร์นับเปียร์สุดดอเลยฮะเขาโมมาเลยอามาจีเน่นักการเงินลามาติวใจเนี่ยตาเว้นได้ไม่เนาะเต็มอสเล่มเอาตอนนี้มาฮีฮ่าเว้นได้ปีฮะสุสุเนี่ยเนี่ยอาจารย์เรเน่ดูดองกะลงสุริอาจารย์มิวใจยาปีเต็มอสเล่งอ่ะเมาตอนนี้ไม่รู้เท่าไรตอนเลยตรุษเทนรูปเทมลาบาจีเต็มอ่ะยี่เปียร์บอมาปูมาได้ตอนนี้ตอนนี้ปีเต็มอสชีเดเดมาสีตานี่ตัดว่าจิวเล่มาดูยังเรดว่ามีอาสวะเอ็งอตัวใจ เต็มอสเชียตัดวายาเปียวยาวตัวไปเลยเชียวก็งูตัวรับเชื่อมาบ่จะเล่านี้ในมังงูตัวเองเลยเต็มอสเนี่ยเป็นลมมันลุ่นในมังหอบผู้เลยเข้าไปอ่ะโตทุสนาเวเต็มอสเป่าเวนเจนตัวไว้ก็จะชูตัวเลยสอสมาตัดวายจิโออาสานารามาไม่ตุยารอไปจะเล่าเนี่ยจะยังต่างไปเชิงงูยาวลาบีเอรินี่อยากไปก็ยาวเจ้าค่ะอันนี้สองต่างงูเทปมาเป่าในเดวัดเดชาเป็นจิโอแลมียาเลยวัดเดชาเป็นจิมาสวยทาร์เร แต่เนี่ยอนาคตมาเองเลยอุดวามียาเราแต่เราเห็นเต็มอ่ะเอรินี่ก็ยาวจ้ะวัดเดชาเป็นจีอันอนาคตการีเมงกลีเดียวทวนาร์เองอามาเยตันี่ยังต่างงบประมาณยี่นี่เดเมงกลีอาแต่เราเต็มอ่ะเชียวแลนจีนี่เดตัวมาฮะอพยพยังวิสิงห์วิสังทายาเอเวสังลีเรียลีเดมาลุยนี่แล้วนี่มองอ่ะแม่ยาวในจีเดค่ะเมงกลีเอ็มยันเอาเก้าสามียาเร เอริเมงกลีเอ็มยันนามาตีสองตัวเร่โซดีวิมยันนาเน่เซนเซนตูนีดาวฮะโฮมาเมงกลีเดียวอย่าไปรอเล็บยานีบาลาจะโน้มยาตีนุลามตีนเอาโจเทมอมามินิลุแลนไปรอโนซาดาพิมาบอกว่ามหัพุงกับแม่เอายาตูโนซาเนียงารุสยาโนซาเนียตูจะเนียมามีมุนิตลุเบ่ประตูเนตุลุเล่อามาลีโซดีวิมยันนาเน่มาดูลาอืมแล้วก็มาลูดูมาชาในเมดูมาชาชุดาเว่ดูจะเนตุมาบอ แต่เราเช่นเจ้าสู่ใจยาในมังงะมาจ้าเห็นเปลี่ยวไปเอรินยามาทักเขยเต็มอชิยาในเปลี่ยวตัวเรียนมือในการเนี่ยปองตะแดงจูเร่ตัดว่าใจเนี่ยซอดีวิสุเรียนเมกลีจังโอซัสซาปิโอจูนีดาวันนี้เปลี่ยวจังโอยาวจ้าปีนังมาน่าจะในมาเวใช้สแกนวิสเอาใจเห็นเปลี่ยวไปเลยใช้สแกนวิโกเอเยนจะเจ้าเสียงอาซาลูทายในยามาเวเอาใจเราสแกนทายในยาเอาเพิ่มมาตามยาตะคุเลชินีเลย สักแค่ชาปีรอนี่มาดูได้มาล้วนสอบผ่วยเก่าในเชนวิจาวสอดีวิวทรียามีเดนี่มามาป่าเวนจิงงงี้มอจีเนยเนี่ยสอดีวิมาจะในมาป่าเรอชัดวินเอเอเมเทมาดูยาเซตัวมาเปียวตัวเรสการิโกเปียงเลจ้าอย่างในมีเดมาจ้าเกนเชมาเก้าเงี้ยเปียมาเนจลาจะนัทชัดเชดอมีเนียสวยอาลายสวยอานักคู่ป้ามีตัวเอเจ้าเสียเก่าในสวยเงี้ยอาจีวีนัทสามเนี่ยจะลาเลยเมเอริคามา เดี๋ยวท่านเองก็เนี่ยเล่าเลยไหมเป็นเลยที่ยืนยันจะลาเลยไหมสวยงามอะไรจ้าเป็นเลยยี่เอามาชี้เรียนมีดาวในปากเวทเลยไหมเอริเชียงยังวันนี้พี่จะเนี่ยจะคุยลองพิเศษพี่รอลูรีอาลองเตจีพิเศษจ้าเลยไหมลีที่จะการเรียนสวยเนาะคุณเป็นอนาคตลายยาวพี่นี่จะเกิดตัวนานมาจ้าเนี่ยเราเอพยองงานจีไรเด็กเข้ามาลายยังอาชีนี่นี่มองอ่ะโซดีวีพี่ตัวเรศการเรียกมาดันสาวมายิ้มมาทารี เนี่ยนายไปยาวเดชเองไอ้จะกับปูลาเร่เอริเทมาไม่กันเนี่ยไอ้พี่ตัวเองเอ็มมาลุลุเน่โซดีวิวจุยารีมาอ่ะคุณลูกที่จะพี่เอาละจะมาเพียงเตะพี่เอาวันตาเว่มองเย่มองนู่นล่ะรองอ่ะเป็นเรื่องเมนทัลเรื่องมิงกันเลยอ่ะพี่เอ็มพี่ตัวเองเต็มอชิอันลาจูระมองยังไงเต็มเฮาละนักการจะเข้าหน่อยดูไรเดลี่เอรินักการยาที่วิลัยจะมารู้ว่าพ่อกับเรียนอะไรนักการมีเรื่องรีสระมองไม่เนี่ยวิลามองเย่ อากูทีวีอาเปิดมาเนี่ยเลยจะมาบอกกับเรามาเจ้าหนีวิแต่เพียงทีวีอากูวางวันนี้เปิดมาเลยตัวที่จะมาชิวอะไรมาจากเงินตู้มาจุยามาบ้าอะไรรู้งะวัดที่ชาเป็นจีอามาเย็นเนี่ยไม่ก็เลี้ยวเปลี่ยวละ
How bari? Don't name yane, pulu corri. Tabby made to want Zagam Pio de Shao. Tat alone not a little boy, Munen Yama Mahobao. A tain day not do Zagam Pio Guyala Maba. Bata a coo Zagam Pio Nale, eh? Boa hunger at down you, Piomi Masolo, Zagam Pio Guimabiaba. Do what Zamaya Winnie how gained it, Zamaya Nima dosa do the Ubele. Do we at our coolo dia, same gamao? Tabby made. Tatama, Paloma, the umbrinanet, Zamarote, a coolo, dria rauro, a soria, a gallo with the bota marble. Zamakulara, mau, no sign, a biosia, shilo, biopiabu. Pamiavali. Tatamo bau. Shirunga, titone, and itawaima. Mirani, bakwe, capuili. Miran, bakwe, murita. Demo de tole, nemo, piacike. Eri, demo irima. Bene de miari, demo de sene pari. Eri, demo bama. Here not your siri tetari. Tita tati, the lone patari. Every year, Nario, the tire and our sharp rear to relash out at the emla, through a Madrid aula. Madrid, I mau. Patale, eh? She alma, she need a shrink with your naria, Bogawadi Nagari by Saint Ali. Through your quibu demiae, she unnim yoni the year and up your serio, but too much sharp will mean I mo. Mebo, me alma, she need a year and up your serio. Boda Garahana, Domaho, Mota Garahana, Keta Palana, Madigana, Dipitana, Pitanana. Rudrana, Baluna Garia, some shop by Saint Zare. She alma nimuni, yernariro, Mikalana the me, Bene Zamna mene, Bogavaria, Nagamuneria, some shop by Saint Zarele. Through yet the bottle, Quimbu Jamiavene, Osa, Jesse Shai, Miana Tabao. Oh, that's only Lene Sham Dritarao. Tomorrow, Mao did down in Labiobu, that's a Yarasima, Quentama de, through yet Quimbu Jayama, Labio Quinara. Jesu de Mare, de we. Tibia Lubuarongale, Malpoma, Aguni, and Yazi Bigiri. A Kubawa Tadari Timali, Aguni Rila Bini no Meno. Tama Kulu Aguni Bigwiarawe, Wandani Miawa. Eric Demopia Shienio, Tama Pio Piami. Takuro Shieno, Demopia Shieniaga, ye sooner day tell Temasuro, and ye Roshiri and Maye. Tabi Messima Bubane, Tamaru Labio, Sasha Bibami. A Kuopia Mala, the Temes Apu Navy. Mano Lolo Meso in Tribian and Lotapa. จม้าม้าเสียวมาจากคณะมลานายมูอี้จีเรเกซาปอลายญาเนผู่ยอมลาปิ๊อตูเปียวปะเปเลยเมจม้าเปียนเนาะเมเนาะมาจะลูเปียวสู่นุษะปีเยนเอามารอซอเตวีเยปงเยกาวีวาปะกวยตองอีรอเรดีคามานีมังเลอี้เปียวเนียมาเปียนนูลาเรนายจีไลดอตะคองเยนจ่อเนบีลาอี้ปี้วามะชิวตะแทเมเนบีดีปองไดซวยเจวีเปียวตวาดะลุมะจาเกนไฉม นีเนลาเนี่ยถ้าโดนมาบ้าล่ะจะรู้ดีไหมดิตัวจ้างงบมาลายอย่างพิจารณาเนี่ยต้องมีสิ่งหลังจากไรเด็กค่ะรู้เดียวกูหลังยังไรดิฉันจะหนีตัวมาจะทำหัวผู้วิญญาณผิวกูวิสัยทารีญาเนี่ยผิวสุรีเมกลีญาเนี่ยผิววันละเทมาอัตโตโตโกป่วยกันทายเนี่ยตุสิยาโมจีเนี่ยนิมังงับญาเนี่ยผิวอคุโรเทมาดูยังไรด้วยอันอ่อนนี่ด่าถ้าจะตัวมาสิ่งสิ่งสุดท้ายเนี่ยที่หลังจากไรด่าเนี่ย จะอยู่ที่อยู่ลูกยิ่งตัดสายยันนี่เลยยานี่ผิวสุดเมกลีเหล่าชาลาเลยนี่มันจะงบมาตามเมียบ่าวสละเราแล้วเนี่ยไรด้านนี้และที่มาป่วยกันทายอัตโตลิโอไปบีตามเมียบ่าวชาดิกาอวิโกทับยี่ตัวลีโดเลยนี่มันเอากับยี่ไรตัวยันสเต็กมีโตเลยเมกลียาขนาดเจ้ามาบีอามองยี่เทกุวิญญาณเปลี่ยนตัวไรด้วยมาไล่โตเวเน่ตัวมาชาทายเกลี่ยอัตโตลิโอช่างแรงเกลี่ยเลยลายอย่างเนี่ยตัวมาชาทายอัตโตลิโอกังสวามยันนี่ยา อ่ะทั่วโลกที่จีนได้เข้ามาเราอ่ะที่ตลาดเชื่อตัวไอ้ด้วยลูกชายเราอยากพยุงเทมาอยากไว้ทัวร์เดี๋ยวเปล่าจะตัวเองแต่ทำเหอะเปล่าอ่ะแต่กิมเมนี่วิพีเดเลนูจีดกันนะพี่ไปเลยเลนูว่าเต้นนี่ตัวเลยยังลงนั่งงับอยู่ทันนี่ไปแต่สุดท้ายมาอ่ะส่วนนี้ตัวอยู่บ้านยันนี่อะไรนี่มาเลนูอ่ะตีกันงูจีนี่ไม่เซนซ่าแต่เอาพี่นี่เลยอ่ะเดี๋ยวไปเอามาตีเดี๋ยวด้วยพัสดีวันนี้เลนูตีกันงูเปลี่ยนทั่วไม่มีแค่เชียงเปลี
ตัวมาอุบังกาวในดุยเดคามาที่จังยาริวเปียบยาไลเดอุบังกาวนะภาษาในเท่าไรเลนโอติวจีบีจ้าทำไมกิสามหอบผู้เลนโอติวภาษาในเท่าไปรอมังนิมาวมีตาลาชาพยาราได้แบบมีเชียร์ลูกจะไม่ลาลูกตาลามาหอบผู้จับเพี้ยนปลุกที่เป็นมิวเลยแกมียาเปียญาเยลูเวตเต็งกีดานนั้นไม่พยาสะตัวในเดมิวเบมังนิมาวเว้นยันลูกกาตาตัวว่าเต็งกีดาตะคุบยาไลลูเวยูซาลูยาบารี
เลนูสุรามาเกาสัวเสียงเหมือนตะวามอยู่เวลีมาเกาสัวเรียเต็งเกิดตาตะคุสุยเลยมาเมาอดีตเบียร์เรามาจากเกมาจดูดเรียอันนี้สุดคุณเนี่ยด้วยจวามิลูจดเดนตรีปีหลาเล็บเช่นไหนเนี่ยปีเดนเจียยาเลนูฮะยามาทวดเดตตะวามเวเลนูสุราสันนี่เนี่ยปวดหัวเนี่ยด้วยทาราวยาไปมาสันนี่เนี่ยปวดหัวด้วยเดทูจาร์เอียนักว่าจะคุว่าลาทวดาพิบิโรจะเนี่ยจะคุว่านีทวดาชีเรเอวินักคุณเนี่ยปัตตาบิโรอันนี้จะคุกุจานไหนเนี่ย ยารงอ่ะเปลี่ยนทัดอ๋อทุจริตเช่นนี้ทุกตัวยาเลยล่าจะโดนแม่ลักษณะด้วยรามาฮอบุลาแม่เนี่ยล่าจะใช้งานนี้ในเทมินีเลยน่าจะใช้กันชัดดีกันนะค่ะล่าในอดอลิโอนี่ยานี่มายาวเลยนะแต่ก้าวในลักษณะมาฮอบเอามาจากเกมาอันนี้สุดจะเอาตัวแม่อดีตในเมียวเวลีซึ่งเหมือนสาวกเอาในเทมินีเวลีชี้ยังจะหนุ่ยได้มากัดดีกันชัดดีกันนะค่ะน้าบ้าไม่สมีก้าวเงี้ยเลยมา สนานน่ะลากูแต่สิวิเศษดีตะเกียบเช่นกันลาบีอ่ะผู้ไม่สาลากูยิงเลนูเปลี่ยนท่าสาลูไปอ่ะเปียสิละจันลูเชิดฮารอยิงเลนูด่าเนี่ยตั้งใจเนี่ยอันนี้สุรอตัวเปียวต้องให้เทมาไปเนเนล่าเนี่ยทับไปอ่ะจะตัวอันนี้เช่นไหนเนี่ยเปียอุบัติยังไหนเนี่ยสุราหรออาแม่มาไปน่าจะใช้ตรีท่ามามาจากเกมาจะสามองลาบีรอไหมจะสามองลาบีเนี่ยมาช่วยได้ละฮะสนานลายาดีเรามาอาจีเจ้าเนี่ย มีบียานี่อันนี้ส่งเงินด้วยอะไรมาฮอบุลาแม่มาเร่เอเวอร์ใช่ไหมล่าเย่สวยงี้อาเปล่ามีอะไรสวยงี้ล่าทวดได้ใช่ไหมดีเวทุดูจ้าจ้าจวดอะไรเสบ้าวันนี้เป็นผู้ป่วยจ้าเร่แต่ละอาการในล่าเย่สวยงี้อานางมาเนี่ยเย่เปลี่ยนท่านในจัตุรีบาชอบปลาลามาโรแต่บ่าวว่าพ่อพี่มุริพิลานายนับบ่อปูเนี่ยเอ๋อเชื่อในอานางมาชีเร่แต่บ่าวว่ามาจูเร่จัตุบ่าวว่ามาจูเร่เอียนนักคือจะทายทายจ้าบุษรา อปูเนี่ยเอ๋อด้วยเนาะเป้าแก้มูริพิลานายเนสุรอชี้เอามาชี้เรื่องมีเรื่องหนึ่งเนี่ยจะเป็นในเทศท่าเป้าลิมลาเมาในมาเอ๋อไอ้ลูกตาเป้าอย่างเนาะลูริออทเรซันนี่แบบอารมณ์ตีกงจ้ามาอามาเมลีทะเลสวยเองที่เจ้าหนูจู่มาเนี่ยตัวอยู่จู่เดมิโอตรีปีไทยมาเก้าไม่อยู่นะที่จู่มาเนี่ยตัวอารมณ์อ่ะแต่เนี่ยไม่ใช่เจ้าพี่กามาพี่อ๋อคุณในตัวเปล่าเองจู่ดูเปล่าเลยสักเอาประตูมาแล้วแข่งจ้ามาไม่ฮับผู้ อายุสักหลายปีนี่ลูกเราเทเจนเทเขียนอะไรเนี่ยเลยทำไมแม่จะคุกคุรอลงมาเตลีแม่เนาะไปลุล่วงกันเลยเจ้าตียาตะลาวการอ๋อที่เจ้ามาเจ้าหนูเจ้านารีอาทายอยู่ที่นั่นเสียเดียวสิเลยเจ้าหนูเจ้านารีอาลงอ่ะนั่นเสียเปล่าเราไปเล็กขนาดละไอ้ลูกสวยเนาะนั่นเสียในตัวพี่เจ้าจำเปล่าเปล่ามาเก้าปีอยู่นะตัวว่าเล็กขนาดเก้าหน้าบ่แต่ถ้านั่นเสียเป็นมานี่อะไรที่เจ้าเนี่ยเชื่อเป็นมาเจ้าหนูจะคุยสิเลยวันนี้ผิวดำจี้เอาใจหน้ามา
นักเสียไอมาจะไปจะชนในนี่เลยเกิดอะไรขึ้นเลยอารมณ์นายที่มานักเสียเชียร์เนี่ยตัวจ้ามีถ้าสู้คือบาลูจ้ามเลยจะน้อยไอมาเทมาสอดีวินเนี่ยตัวใหญ่ตัวยี่เอามาเนี่ยเต็มอดเซนเชียร์เนี่ยลาบอยู่ไปเลยไอเนี่ยตัวจ้ายังเอาไปอุบังกางงานรอวันนี้เรากางยองเจียตัวพี่เด็กด้วยบ้ามารอทับไปยอมมาเปล่าเลยสอดีวินเอมาเทมาเปล่าเปล่าตัวเรนี่ยามา แต่รู้สักแค่ชาเรนี่ยานี่อนาคตต้องไปยุ่งยุ่งเซมันแค่ความมาชินีเลยเอรินามาเป็นเลเมนดาโปโก้ลูเอเดปเจสซีเวเดสังาเตมอโก้มังบิโอทรักเคเร่แต่รู้สักแค่ชาเรนี่ยามาเนี่ยเพื่อนยันสามาชีเร่ด้วยจงอุปบิโอมาวารังนิมามาเชนเนียนแต่ตัวหลานเนี่ยเอรินี่ยากันในทรัพย์เต็มบ่อเพื่อชียงซิวไล่หลังชาพุ่ยเร่ ดีใจมากเลยตัวนายมาแล้วมาแกนี่อาเซียนี่กูเข้าตัวเลยแต่ถ้าดูกูหลังบีร์มีอะไรด้วยปัตมารอไม่มีรูปเพื่อมาเชิงอุตมะจะอู้เพลย์เมลุทนายเดแต่ถ้าชาชาจีรอมาโมฮัมหมัดตียาร์เชื่อมาพี่กูตัวเลยตัวมาเชิงอุตสมะบาจีอัตชูกรุยาเลมาบาจีแต่ถ้าชาวจ้าจีรอมาโฮเปไม่ก็เลยเดียพี่มาเชิงกูไล่ได้นับพม่าเวนี่เดจะเป็นชีวิตจังที่ไหนนี่ ตัวมากันนิมังโง่ตัวน้ามาไล่เขียนด้วยเชียนแล้วเนี่ยเปียกากูตัวลูนิมังเรียวทรีทูทูเซนซามลีโรเบน้ากันในไล่ตัวลีโรเร่จางงงจะเขินนี่ก็ยาวใจขามาเชี่ยมากูนี่เดียวตัวจางงงเหยียดชาทับกูแล้วยูทูปยาวอัลพักกูเซนตัวลีโรเร่ตัวมาแล้วยูทูปยาวเนี่ยมารอนิมยงนี่เดียวเต็มอพยจิวจุยารีเต็มอพยจิมาจางซางตัวนี่ยามาพี่สาวนี่ท่านเนี่ยเดนิจิพี่ตัวยังอัลพักมารอนั่งใช้ลาเรอตัวราจากบ้านจิวจุยารี สอสวะมิงกลิมาเอริจาวเจดริงอุเซนตัวแห่งชีดีที่ใครมาเวนจะชอบเพื่อดาริอาเล่เต็มอพยเชียสิวที่เอาไปเดียวยาวลาจากาอัตริงอุเวนไลจารี
ni mau nuri ma teta ciri ku si boya alu kakek kakek ni tiarau. Ni mau nuri teta ciri benle menda boya alu tenai jabianau demo boya je kama punciri. Teta ni ma shui jang shui dengar ribian apudan lewu iranam ya swaruba yang ya swadriari. Amanok teru dua apudan biasi ribu shapuya cema lengan dua amya mupiatalu acumnya le yashi dua jenis ya piatole. นี่มาผัวเราไม่เอาเล่นเชิดสนารีมาปีว่าทีบีเยอรนาเปียซีเรียเชียบีเอนามาเราอุบังกางะโซยิบุบันซวานีดีเยอรนาเปียซีเรียเชียเนียวโซเดวิลาเปียเปียลุตียาระแม่มิสโรนอตคุเลจันนี่เดมลาเมาหนีมาแต่ชาโมบาอุลีลาเมลาเบนิยามาเนเนลาตัดแทจับเปียลาจัลเลมีเอริเทมาวิญญาณเปียวจุยเอาเดเรมาชีเรชีเอามิราจีปากรอมิสราลี ทั้งเล่มมันมันมุลปิโอลมีเอาเนาะปิโอลอย่างกามเล่ไปมีเอางาจู่เอาเดเรมาสโรอากูเจนที่ปากเว้ยมันลักษณะมีอยู่มันตุยาดิวจอมมันมันเนี่ยตุริโอเดนี่อาเนียนส่งทัตตาวุปิโอลายมาคังบิวลาไม่เอาลายปิโอลอยู่ปัตตัวยังมามามาเข้าด่าเอลูลายปิโอลนี่ไม่เอาอายุลูเทมิโอไม่ให้จามาบ่จันนารัวดีจันนิโอตุยาวิสโรจะเก้เอเนียนี่ลายแต่มามาตัวตัวเอเนียเกนายเนี่ยเอลูตัวเองจันนารัวยาสัยยาวมาบ่ มีเราปากเว็บพี่เราจนดูจนอะไรเต็มใจเปียสิใจจะตั้งลงเสียงมาคำพี่นายน้องแม่มาเชื่อมาอู้ถ้าเล่าไปแล้วพี่แม่มาเชื่อผู้สุราแท้พี่ตัวแกไม่สวยกูไปย้อนกลับมาพี่มูพี่นี่เลยไหมที่ย้อนที่จังหวะลีน่าทำพี่ได้ไม่จัดที่เราบอกน่าจะนี่มาเราหนีมาเดียวเลยจนมาอุจจาระเลยตัวเนี่ยจู่แกน้องกำลังจะลงในยูซาลาเกย์ที่เราเนี่ยจังหวะเบาอย่างใจค่ะจะกลับไปทางเรื่องงูหนีมาจับองยังไรดี วัดเตชาเป็นสีสีที่มาเยี่ยทารีมีอันเนียนผิวมีอันเต็นจูสารังอุทับองยัยตาทีนั้นนับพระอาจารย์วิโกโซบีจะเนี่ยวัดเตชาเป็นสีอุทับองยัยกรรมรากุเชนไลเดย์เอริเชมาเบกรรมรามยิ่งกว่าเนม่าเมงกลีเดียวเย่ปองยิ่งดูคู่แม่บลูเรม่าจุลัยยาเรเมงกลีมาตาชามโฮบีจะคาเลย่าเชมาจุลัยยาเรเมงกลีตาเพียบีเรย์นิมาวดียวกรรมราเคลื่อนกับมันในตีเบเนเพจิไลเดย์ ไอ้ลูกกำราเพจิไลเดชัยมารอวัดเตชาเป็นเอามาประตูมาประตูยาบีใส่เทมามาเตงาลูกกำราเนชเชนจีเรค่ะสอสวนนิยามาบีเมงกลีอยู่ตุยาบีเนี่ยเมงกลีมาจะข้ากาตุยาเซงาเวทารีอพิวยาเวติโอเววทาราวนารกากำราเพจิไลเจนอะไรมาตุยาบีดีเดชัยมารอใช้กูทลายเมลูเซกูกากำราเนทัดใจเนาะวัดเตชาเป็นจิโอตาตุยาบีแต่ชาพามาประตูยาโรบี ถ้าเจ้าวัดเตชาเป็นจิโอตาอยู่รอเมลูเซซองพี่บีกำราเนชเชนไลเดคามาเงินกว่าเนม่าเมงกลีปองยิกะทั้งมาโบราณเรื่องทวีทูดูเซนซามิโรเบกำราเคลื่อนก็ในชาไลเลโดเร่ตลอดยายปีรามากำราเพจิไลเดคามาวัดเตชาเป็นเอามาเนียนเนี่ยผิวสุดเมงกลียันนิรากูจุยังเลโดเร่นิมาวะเทเดชัยมาร์ร์เมงกลียันยานากูเตเดชาชาจิสุกุยังเลเร่ เมื่อกี้เนี่ยนามาตีสองตัววิพีเดสองเทวิเนี่ยนานเนี่ยตัดที่อะไรจุนีแล้วตัวมามานิมาวงมัวจีเนี่ยวันนี้วันถ้าเปลี่ยนเสื้อมือเนี่ยเจ้ากูวันนี้มือริโก้กับยายเนี่ยแข่งสานี่อันสุดเลยแม่หน้าแม่พลูคอลีแม่หน้าแม่ยานเนี่ยพิมลาไอ้ลูกพี่เนี่ยพิมลูนิมาวรอกามาลียาพามาพยายามพิมพ์มาพิมพ์ไปนิมาวงมันมีผู้ต่อเลยตัวมากะตีจวนให้ตัวประมาพิมพ์ไปเลย จะมาที่จอมว่ากลีริโอซาเตนเป็นเนี่ยเสียมาเดียวปะนั่นไม่ใช่สเตลล์ลูกคอร์เรย์ที่เราวันตาวารีเสียมาจะนอนนั่นไม่ใช่นิมังลูกคอร์เรย์ที่จอมจะไหวมาตัวเด็กตอนนั้นเลิกพูดยังนี่จะเข้านักเข้าชีบาร์บีเสียวจะมาเก่งเก่งตีบาร์บีจะนอนรู้จี้อ่ะคุ้มมาดูบูจาราลีปลุกมีอาตินีอาบาร์บีมีอาเนี่ยผิวเนี่ยปัตตาบีอาตินีอาบาร์มีอาเนี่ยผิวสุระอ่ะคุ้มเสียเสียมาเยี่ยนี่เมกลีโปตัวเนี่ยปลุกมีอาปัตตาบีอาตินีอาบาร์ ยานี้พี่ว่าเสียเอาเก่าเงาตีนี่บาร์เองอะคือเลเซียเจ้าเสียพี่ตัวเราไม่ไล่ลูกจะมาเอาไล่ปูปีบูพี่ว่าเนี่ยไล่ปูปีอะไรเสียเลยตัวตีนี่ยังไม่ละเขาตีบาร์เองตัวสกามาพี่ว่าจะพูดอะไรยานี้พี่ว่าสกามาพี่ว่าจะด่าเราไม่เข้าเบาสกามาพี่ว่าอะไรบ้าพลูที่ไปเลยตัวพี่ว่าจะเนี่ยใช่เนาะจะขาดเลยใจพี่ว่าเลยจะไปไม่เอเชนจะโดนยาเราสกามาพี่เสียมาตัวเนี่ยดูนี่นะสุโรตัวเนี่ยประเทศจะจังยาริวจะโดนยาตีมาบ่เนาะ จันโอ้เสียมาตีอะไรเปลี่ยนไปอบเปลี่ยนไปบ้างละยานี้พี่ลีเองไงบอกว่าก็เงี้ยเสียงเรียกอดอลี่อยู่แกนซูมมองจากเขาเลยลูกพี่ว่ามาไปตัวอับผู้พี่ได้ตัวเนี่ยนิยาชาลีตัวมามีบ้านเรื่องไม่ใช่เราละไม่ใช่จ้าเราเบาตัวเงี้ยเล็กเดียเป็นเลยทวายเนี่ยตีสองตัวจ้าละ
ตัวนั้นเนี่ยจ่อยเวลาเคลียร์มีบ้านรีสงนัวรอพบเพื่อได้ตัวขอบีรอจุ้ยมือสาวสาวขยายเลยใช่ไหมก้าวเสียไปตัวเงี้ยเลยก็อยากจะกลับมาพิจารณาเงี้ยรอพิจารณ์เลยมีบ้านรีมาช่วยหน้าไปพบเพื่อได้ตัวเลยนี่ย้อนยาบะอย่ามัวต้องนี่รอตัวน้องๆมาจีอาบ่าว ถ้าเจ้าจะมาไปตัวซาเต็นไปยังเนี่ยจะโชว์สาวๆไปในกิจการหรือสุวรรณเสียเองตัวเสียมาเนี่ยนี่ยารอตัวเนี่ยปฏิเสธทุจริตใช่เจ้าหน้าอบอยู่แบบนี้บ้างล่ะงานนี้พี่เนี่ยปฏิเสธทุจริตอย่างนี้ใช่ไหมจะข้าตัวพ่อเนี่ยเป็นเลยทัดตัวจ้าละมองหน้าไม่เปลี่ยนเป็นเลยเดี๋ยวมาเล่นเนี่ยตัวเกลี่ยตัวเงี้ยเลยไปสิดีละชีรามากูได้ดูมองหน้าได้เนี่ยเช่นสุรอปุ๊บอะไรตัวมาชานายโนเบเน่ตั้งลูกเปลี่ยนกันจะยังยังกี่ยาระ ตัวมิวรอเป็นเลยจะมาเตะวิลล์ชนิดาบ่ทวิเม่ตัวเอ็นเดียวได้ใช่ไหมยานีพี่ว่าเอ็นชิมาชนิดเดียวว่าจะชอบไปจีเอามาเอ็นเดียวดูยังไงเลยเอาใจไปเนาะเฮ้ยเอ็นรู้อะไรเนี่ยเนี่ยดูไปรอมาลูกเขยได้อะไรมาไม่รู้ตัวว่าจะชอบตัวเนี่ยแต่สักคำไม่พูดรับว่าจะเอาเทนี่เดียวเข้ามาเปลี่ยนอะไรยังไงเนี่ยสักคำพูดเลยประตูเนี่ยเปลี่ยนยังไงจะมาเอาเลยไม่มีอารมณ์ตีเบา นั่นสิอารอตัวมาเก้าสัวจะเก้าเก้าเนี่ยวิญญาณจะสะเทือนมือเชี่ยลูกพี่บุรีทวิเม่ตัวพ่อและแม่ขามูนั่นสิอารอมีอะไรพิวมาเก้าสัวกันยังไม่เคยรู้ตั้งแต่ชาราตัวฉันเนี่ยได้หน้าหกชั่วโมงมาวะจ้าจีลงแก่ได้ตั้งแต่จอลก้าทุรุจ้าจ้าได้ใส่หมวกจะคู่ในเลยจงเงยบุตรเลยพลุ่มยาบาลีตัวซาเตนี่เนี่ยเจ้าแต่มองมาอายุตัวยี่ปีเลยตัวยี่ปีเป็นปนุยาแต่มองอายุตัว เป็นเลยเนี่ยมีเจ้าอยู่ที่บ้านเลยจะมาเลยที่เป็นมติรอมุ่งมั่นแม่แม่ในเบงกีกันได้ไม่จ้าบ่าวเชี่ยมีเจ้าทุกคนเอาปากคุยไปแต่มองแต่เส้นพิเศษตัวกี่อย่างเลยเอริแต่มัวจะนอนแต่มัวมาไปบ้างจะมาเลยน่าจะมาที่เจ้าหนูตีอะไรวะเอรินาไปมาตุจะมาเอาทุรุจ้าจ้าสักการะของพี่โอเคเลยพลุสักการะอยู่เลยตัวยังมาเดียวพอการรีวิวเปลี่ยนตัวยาไปรีวิวโอเคเลยจะมาเลยที่เป็นมติบ่าวคุณรีวิวเปลี่ยนไปอ่ะเจ้าจะมาเลยเสียมาเอง นักเรียนยานิพิวเนปตะลุติจันนาริชิจันนลามีพิยาสีตุเนปตะบิโรอากุนิลูกเอียนเลยจันนอปีพิยาสีจันนอตัวคุณพิบ่าวไอ้ลูกพิยาสูนักสักการ์มาแล้วไม่แก่นิยามาเย็นนี่เรียนยานิพิวดัชชีต่างงอเอากูพิยาสีลากเอียนต่างงอเอากูยังจอมาอปอพิยาสีลายเดียกายานิพิวมาเนียมาเยลี่ตาเวชินีบีตุชิยาวเลนจินีดาวจันนีมารอนิมังสักการ์ชายนิยากูลุยเอเดียวยาวลาย เสียจะนอนไหนไม่เอามามองลูกขอบาร์เองจะนอนที่จะนอนที่อยากบาร์เองดูอย่างเราวันตาวันนี้มามองจะแท้ไม่อยากที่มาพาลงลูกตาเลยจะนอนไปเล่นกับบาร์เองจะแท้เสียรู้ว่าไอ้เด็กเขาที่จะงูยาวแค่ปุ่มละเขาบาร์เองเขาจะนี่ก็จะเข้ายาวแค่ปุ่มเลยจะพี่ไอ้รองอ่ะที่จะด้วยมาเสียไม่เอาจะลงปากไว้แค่ที่เลยเสียรู้จงไหนตีตาจงไหนบาร์เองจงน้ำมาเจริญกูจงน้าไอ้รองอ่ะเสียรู้ยังเต็มหมดจะเสนาเปียสีตัวกี่เลยเสียไม่เข้าใจบาร์เอง เอริเชนงะจะนอนในมติจาระเจ้าหน้าเร่พระเจ้าเลยมามองจะนว่าจีอังมาเปล่งเงาเย็นเอ๋มีเราปากไว้เราไม่สระจุดเด่นพี่เราตีกี่อะไรเลยทวิเม่ที่จงอาลุยะจะนอนพี่เราไปถึงว่าไม่ยอมจ้าวแล้วมาแข่งจ้าวจนหนูจนอาลุยะนั่นเสียพี่เราไว้ยงเน่จะได้ตื่นพี่เรายงก็ไม่ยอมจ้าเลยไม่อาเปลี่ยนยาตีนี่อะไรจะนว่าได้เป็นพี่นารีแค่ไม่อาพี่นารีตีเรามาหอบเอาลงอาด้วยจงยาและด้วยตียาระเอริเชงะมีเรามาปากไว้แกมา จะนอนไปเล่นเอาพวกเอรินี่เอาอยากตัวเกลี่ยเลยเอริอยากดอไปเลือกทุ่งจ้ามุมอยู่เลยด้วยกี่อะไรเอ็นาตัวไวมาเชื่อว่าทุ่งจ้าจะพิบีเชื่อว่าลูกปุ่นยาด้วยอย่างเดียวเอ็นาตัวไวมาเชื่อว่าเหตุตัวไวเลยเต็มใจเราไม่อะไรแต่ชุดตัวไวเลยเอาวิวทับยี่จ้าเลยเปล่าเปล่าปลุกมาทับยี่เรามีอะไรก็มาเข้าในส่วนเชื่อว่าปุ่นเรามาเปลี่ยนท่าตัวพิบีเต็มใจเราจะนอนเลยเชื่อว่าปุ่นยาเนี่ยอันนั้นเต็มกันไหนมาเอาอย่างเวชเชนิวจี้อะ
Saya wanita awak kau ni lila mumiu berkuai. Tapi mak ada usia ye. Si awak mangalin laut lalu, lain awak dekori yang si nuil papa suni ada mui le jahran ye. Jangan le anak kau ni demi kebaya lila cikir. Mia Eric mian bawa orang mau ayam sah tiga rabo. Aman bawa mesui. Eric tengah lor teru jaja cik ni dekuk tuan ye. Saya wanita lalu jinik kira bawa. Mian bawa orang mana nama tiba. Pasang le suruh. Mian bawa orang. Jangan ada mama mian bude uli. Lucy tu mahu ribut dengan saya jauh lah. Airo melayan perlu selalu dale. Jangan le air nak doai mah caca menerima nane kamu pindah ke arah. Shaw pindah do, Shaw Lucy ne yang tu yang dariu, acuh caw ne pindah lagi.
ถ้าไม่แม่จะนอนเบี้ยวเราไปถึงว่าไม่ยอมจ่ายเลยเป็นเลยได้ยาเป็นเลยสองปุ๊กกันหลายรูเราซ้อซ้อยในจ่ายดีดาเอเวอร์เทนว่าจะนอนเบี้ยวเราไม่ยอมรู้ไอ้หน้าตัวไวมางาชาบุตรในตัวรีมีเราปากกูยันในจงเบี้ยวอ่ะโตตีจ่ายดีดาไปเลยเสียมาเกาเสียมาไปไอ้รองงาเสียเราเลยเต็มหมดจะเส้นปากตัวกี่ราลูกจะโชว์เลยตีตัวจ่ายเลยไม่แน่ตาคุณลูกซ้อซ้อซีซีดูยัยเนาะคุณลูกที่จะมาพิมพ์มาบ่จะใช้ไม่คุณอะไรกี่สาพันยาเลย แต่ถ้าไม่เบาเสียเสียเอาเบี้ยวเสียชิลูบ้าเบี้ยวบ้าแต่ถ้าไม่เบาไอ้ยังเด็กขาดด้วยอะไรเช่นนี้มีทัดด้วยนี่อะไรหรือเป็นยามาด้วยอะไรจีเด็กขาดด้วยเราเว้ยเว้ยเลยนี่ยามาไม่เอาผู้เว้ยเนี่ยเบี้ยวจนนี่ตัวไอ้มาเว้ยจีสก้าอามาเมลามามาอามาเว้ยเว้ยเนี่ยเบี้ยวจนนี่เอาใจเรามามีเราหงิดเราเสียเลยจีจนนี่เสียนี่ละมีเราเอาไว้เด็กเรามาเว้ยจีเจ้าหนี้อยู่จีจงมาเสียลูเรตเราเนี่ยไม่ได้เจ้า ที่เอตุรียาเลยมีเราเทวามาจงยิ่งเสียงเรื่องเกี่ยวกับเส้นวันซาเจ้าตัวตัวก้าวันซาอยากบอกด้วยไปยี่เดจิลองในจาราเวลีมีอะไรบอกด้วยกันเลยจะเล่าว่างานเรียนเดจิลองในจาราเวลีน้าพี่อยากเชี่ยวกันเลยสู้สู้เนี่ยแต่หนุ่ยจ้าตัวเวลีตัวเดียวเลยทำไมอุสุปนี่แต่หนุ่ยเรื่องลูมีบ่งบอกมาชินาสีลังชาลัยลูมีท่าเดาเตะแต่หนุ่ยจ้าเนี่ยเลยอะไรในเศรษฐีมาเมตงานเนี่ยอยากกู้เส้นจีเดียเลย เขาเช่นนี้เราตีไปเราทุ่งชาจามาด้วยยาตีบ่าวถ้าเป็นแม่จะน้องเสียเทมาเรามาจ้าเขามาจะคุกคุกเพื่อต่อเมลุเทนี่เลยถ้าเพียงเสียรู้นี่เนี่ยเป็นลูกคุณยี่ปียามาเลยเสียรู้ว่าตู้ดีธนาลงเงินหรือเลี้ยงนิยาสโรจะน้องเทน่าห้องมาหกเทนี่จีบีสิจันลูบ้าก็มาบีแต่ในเดือนนี้ลีลาจีบีบ้าเมย์เมย์นี่เนี่ยเลยน้องเธอทุ่งชาโมริเชนลาบิโอปีบ่าวเนาะเขาเกะลาเกะบ้าเมย์ข้าด่าที่จงอาลุรีอาลงะจะอยู่แต่ในจีบีเลยแต่ว่าจ
ตัวนั้นเมียเนี่ยผิวลูกคอเลยทวีเมตัวว่าสกามเปียวเดชาวแต่กามาตัวนี้จะมาเปลี่ยนแต่ถ้าเนสยาเป็นมานี่อะไรจางงว่ามาชีเดเยได้ห้องชีเดมานี่ละงาเอี่ยนี่เอาตัวเจเน่ไม่ไล่ปูปีเกมละเสียตัวเจเน่สุนอจะนอนไล่ปูปีว่าเมย์ทวีเมย์เที่ยวเราโมยเจมูแต่ว่าจะนอนเมียนจะมีเทนจาริเมย์เกิดทับเพียงเลยอคุตัวใจยาวนี่มาง่ากำลังกูเลยพี่ว่ามาเมาเนี่ยจุดทักเกเรย นักเสียงนี่เดียร์ได้หางจีมาเป็นเลยปรากฏทั่วทั้งนี้จางงูตะโกนมาชี้นี่แล้วอพอจะเดี๋ยวขามามามองงาจางงูเอาไปมาสั่งเองเลยนี่มองงาอัจฉริยะนี่อาจจะรอมีกูกำลังเนตดับองยาอยู่เลยที่ใครมาเป็นจางกุยตันยามาลูจีที่อัจฉริยะพี่อ๋อปากีสังชิลูเลยนักเสียงเนี่ยด้วยจังลูกว่าปากีสังชิลูเลยเบี้ยเสียงจะกังชิลูว่าตอนยองกีสังส่งจู่กูเปลี่ยนยาเลยจู่กัสยาจีเลทเอาไป นักเสียงเนี่ยด้วยมาพี่มามาเลยไปยาลาลาเลยเนี่ยมาพี่ยาว่าไปเสียอีด้วยมาชีบาร์เลยเหมือนตัวบ้าอาการใจจะเกิดด้วยงูยาวเดียขามาโรอาการด้วยมาลูจีเดียวทลายเลยแต่ว่านี่มันงูมีเนี่ยขามาอันนี้อยู่ชาวลาบิโอประตูเนี่ยด้วยจันโอเลยจันโอว่าเอเดียเดียวบ้าที่อันนักเสียงอยู่ด้วยจันโอสมองท่านสุราจุบบ้าไปอาคุลูดูยาราวันตาบาร์เลยที่อุลาราเกษาชิลูลาเฮ้ยเบี้ยเสียงชิลูลาเกล้าบ้าเบี้ยบ้า จนเราว่าที่จนจะไหวมาชีเอาตัวเด็กตั้งนานเรื่องงานในโรงเรียนเนี่ยทุกจามุลีตุยาลุลาเปล่าบ้าไปรู้ทุกจามุลีวันนี้พี่จูเย่เอาใจในมาชีเดียไม่ได้หาตลอดอาตาวันนี้อาตุยาเลยที่ได้ส่วนมาจากเขามาปากไว้ลานในนี่เลยจะรู้ปากไว้ลาไปส่วนยี่จูนี่จะจนเอาใส่เสื้อมาพี่ตัวลีเม่ที่เป็นเลยยี่เป็นจะไหวมามีได้หาในชีเอสราเลมันเองมาจากคณะมีเอาในปากไว้ที่ตาเล็บที่ตาบาร์เลยถ้าไม่แม่ที่จะมารอจะลงอันนี้นี่เลยลงวันพี่ในมา ลงแก่เด็กตั้งแต่เจ้าเล่ากะมีเราเป่าเกวี่ยมือจะคุบเช็คเขตีเรียมละมามาเลยถ้าลูกพี่อะไรเลยที่มาชี้เด็กวิญญาณของดารียาไม่เจอหน้าลูกพี่อะไรไปเลยที่เจ้ามาเราพี่ไหนมาอู้ป้าจังเลยที่เจ้าทำแม่เจ้ามาเข้าปูนั่นแม่ในไรเอาวิญญาณวิอันยาจีชี้เด็กเจ้าเมย์ที่เจ้ามาในใจเจ้าหนูเจ้านารียาเลยที่มาชี้เด็กวิญญาณวิเจ้าหน้าเอาลูกปูสาวป้าตามุลีเล่าไปจ้าเลยแต่จังพี่อันนี้เรียมาจ้าอย่างเอาตัวกากรวยสังชาวไปจ้ารอจะล
ชาในมาเรื่องมองเย่มองเย่ไม่ยอมสั่งจีบ้าเจ้าเชี่ยนี่เด็ดจะมาพามันเชี่ยนายมูมองเย่รู้ไหมมีเราปากกวยแม่จังงูพี่นายตัวเดียวเสียดีเลยประตูเลยตัวนั้นเมียยานิพิวสุลาเบ้ตัวจะกางเล่มพี่ดับผู้ใส่เล่มนั้นสาวเลยอันยังจะเข้าตัวเลยมีเราปากกวยเราแม่จังงูตัวไล่พี่แค่ผู้บาดีเอ้ยรองอ่ะตัวพี่แค่พี่รองมีเราตัวลองปากกวยแค่ผู้เดียวมาหอบผู้ละมองเย่ก็ประตูตีนี่เลยเอริมีเราปากกวยรองอ่ะที่จะมาจังงูกรันชี่นี่เอาไปเลย
จ้าเลยอายุพี่เราจะก้าวสู่ตะขาตะลีได้ใส่หมูเพื่อตัวเราอยู่บ้างอากูจะใจมาก้าเลยจนถึงจนนารีเซมิชันดาวตัวไล่พี่นี่ยังไม่เทนีพาไปพี่เฉลี่ยอันนี้สุราจูดิ้งก้าวไปทางไอ้ปุ่มก้ามูลาตัวพี่ได้น่าจะใส่เทมันนี่จนถึงจนนารีอารมณ์ตีกงจ้าเลยไหมเจ้าลูกอันนี้มีเรื่องมาจ่ายเอาลูกจูก้าก้าวไปมาวะจูมาเชื่อตัวเจ้ามาห้องมันในสการีไล่พี่นี่ไม่กลัวหรอกน่ากลัวพี่วิญญาณเจ้าสีมาขอบพี่เราเสกุพี่ยังไหม ไอ้ลูกพี่สูบพี่รอนั่นสิยังกะอัดเรื่องอุปยันเล็กวันตัวลีรอเลยนี่มามาใส่เทมามาจีเมเน่เพียบพี่รอเอรินียากันนี่อาจารย์เจ้ายันนี่ทีอาจารย์เจ้าเด็กที่นั่นสิยังเปลี่ยนทว่ามาลามาใส่กูโชกะอาการเนี่ยมาเปลี่ยนทว่าเคลียร์รอเลยตัวเพียงเงาเจ้าขามาวิญญาณผิวดำจีเชียสิวแต่ฉันแน่ใจเลยตัวยังใส่สมาเลยลีหลันทายไม่สวนเลยเอากูเปลี่ยนเส้นเกลียวเราเอรินียาเป้มาโซ่ที่วิวเปลี่ยนดุยารี ไอ้แม่เทมาดุยาจะมาเข้าเพนีเอเปียมาดุยาจะนับเชปีเลยปัจจามารอยานี้ผิวสวยไม่กลิ่นยาลายยันดีตลอดเทไลด์ดาวน่าดูมาเตตีจ้าจ้าจีรอยานี้ผิวมาเข้าเพสอดีวิบเช่นนี้มันตียาเรค่ะยาสว่างเอวตัวลีเลยเนี่ยเลยไปง่ายชีอามาจงดุยกี้ยาเรเอเชียจีดุยมาใส่เสมาใจมองเปลี่ยนตัวเพื่อเทเห็นเลยเลยยาไปยาวลาเพียโนเลยจะรอในเอ็มเปียวเวนีเจียงอุทว่า เจ้าต้องตะลึงบ่มาทายนี่สิเก้าเงี้ยเพียบบ่วานี่ทุจริตยังเลมูริโกตรีจงมีดีแต่ชาวเมืองเปาเก้าเงี้ยเพียบบ่มาชนนี่เล่าบ่มาล้านในเอเยตุเรเอเยเมจิตะคือว่าจะวันเล่ากันในจนาเพียบีดีจ้าหลังอภูพานอมเมลขนาบีมาจากเกมานี่เนล่าจะทัดเทปเชตัวเราไหมไอ้ลูกทำมีตัวเองเก้าเงี้ยบ่ว่าสวยงี้อาริจังเป็นเลยยิ้มเนี่ยเพียบหนุ่ยจอดเดลาเราไหมเพียงเท่านี้เงี้ยเรียนจีรีเล่าตัวไหม ชีอามาชีเรียนมีดาวหนุ่ยอัตตาเปียงเวลาจารอเมที่ได้ไหมที่วิ่งไอ้แม่ปีตอนเกิดได้วิญญาณผิวจูเอากามีดาวที่เล่ปากไว้เราเมทใช่ไหมที่ด้วยเรื่องจังเดียร์ลงไอ้แม่ปีเอามาอยู่ด้วยแต่นี่เป็นเลยเพียงชีอาศิวและมีจิตนิลีโดเร่นี่มามาเนี่ยเกวนี่ก็แลนจีเนี่ยเตยสังดาร์เอ็ดชุดตัวที่ยามีดาวที่นั่งมาอัตตาเนี่ยจะยาวดราม่าไอ้ยาวเวงเกเร ยานิมผิวมาตามยันเดียมาดูเท่าทันไปรอดูจะเช้าเนี่ยเตยยันบ่าวแต่ส่งทุกคู่ก็ยิ่งชนิดเอาอารมณ์อาตัวมากูใส่ไม่ได้เนี่ยมันก็เลยเดียวลุตมากะอุปยกับผิวท่าจะชนะเพียบไปเลยยานิมผิวก็มีเนื้อขานิมเอางะกับยังก็ยังเอากูเส้นวารีนิมเอามาแล้วมาแกยาวใจกะนบีน้ามาชาไทยเท่ากูท่าเกย์ไปรอทับยีตัวเลยอาทงมาเอ็มพายเดนเนี่ยเท่าท่าไปข้าไอ้ท่าปูจีเอ็ดก็อยู่ไปพีจีเลยค่ะ มาเต็มเชียงเพียงนี่เลยเลนูจีดกังอุจยาเลยเลนูจีมาตั้งแต่ตรงอ่ะอาตั้งเงี้ยเลี้ยงชีนี่เลยตั้งเมียบ่มาเอาไว้หนึ่งกูจะเข้าเนี่ยจะเข้าท่านี่เอาอีท่าจ้าหนีเนี่ยล้านเนี่ยทัดออกมาอีพี่นี่อะไรพี่ยามีตั้งงบว่าเอ็นสิบพี่น้องรับไปพี่ยามีทะเลจีไปตั้งงบไปกูจะเข้าเลยที่จะใจมารอดเช้าวันเด็กกามาเสี่ยงหน้าสีทางเรื่อยไอ้เนี่ยกูเอาเรื่องกูเว้นตอนไหนนี่อาคารบ่มาแล้วจีนี่ยังหนึ่งกัดท่านเอาเอ้าไปอย่างจุยา
ไม่เมนูอยู่งั้นไม่ได้เนี่ยพิลูกทารีสุดใจหนุ่ยเนี่ยเชื่อใจท่าจะน่าเพียบไปเลยอันนี้สั่งอดีตเป็นกาลุยาราโรนี่ปงจันลาปงจันวีนี่จะว่าลาดเวปงวีมีเรื่องนี้ปากเวนี่ปงวีอาซาชิยาลาโดอาจารย์เนี่ยน่ารีดีจะน่ารับพามาไม่ได้เป็นเอริชิมาเบตชาแค่จะคืออดีตยานีสู้ๆว่าอดันจะแต่จะไล่เดือดไปท้ายจะเข้าเพื่อไปอดีตงัวไล่เดย อดีตมาพยายามหน่อยหนึ่งทนหายด้วยอันนี้อย่างนี้สินี่แล้วเอริอาคันนี่มาปัจจัยนี่เนี่ยยานเองผิวจุยานีย์ยานเองผิวอันนี้ยังบอกมาอันนี้ต้องมีเจตียังเย่ปงยี่กุยส่วนนี่แล้วตัวมาอีส่วนนี่เรียกบอกมาอันนี้ต้องมีเย่ยานหาส่วนเนาะเป็นสองตัวเลยสองที่วิ่งยานเนี่ยชุดสุดดูในจะน่าเพียบไปเองตัวแข็งแรงเงินตัวรอบยานเองผิวอันนั้นจะชาเพียบไปเนาะและเทมาสี่กว่าคนเราชาลายาจะมีบอกจากเวตัวเลย เมื่อตัวพ่อจ้าพ่อจีสวยอะไรเมื่อตัวตีเรียมละพี่จ้ามาเมื่อตัวเป็นมาเพียงผู้อะไรอากูตัวเป็นมาชินอะไรเองนี่ว่างาใส่ลอจีตอนไรด้วยตัวมาเย็นละมังนับพักกูสกันไปอาจารย์เจเจเนไม่ไล่เด็กค่ะยศินยานาเปียเจเนภาษาการีฮูว่าพี่สุกาอาแคมเปียงอุทัยไปเองตัวมาอาแคมเนี่ยมาอาจารย์จ้าอย่าพี่ร้องเส้นสานี่ฮะอาแคมเปียงอุปีไล่ตอนไร ตัวเขาว่าอย่างนี้เนี่ยพี่ผมมาดูยาเราเองเนี่ยลูจีต้องยันนี่เราดูยาเลยนั่นเสียใจสมองท่านเนี่ยตัวเหตุที่เป็นรีพีจันทร์ตะวันรู้เอาไว้สาสสบเปียเนี่ยอาจารย์จีจีรู้จะอู้ไม่ง่ายเนี่ยพังไว้แล้วด่าเลยจันทร์ว่าที่อย่างนี้พี่สวยกลิ่นมาเหลวลาดูยามา
俺尼玛哩呀，是看来没标着铺，谁来没难受？你阿都怕将拉住伢哩？看那尼玛乌毛头耶，都就没边事哟。哎喽，标个那些什么成啊？是啊，伢尼票虽然没个了，怕将对着伢哩，没个了谁没难受哩？伢尼票虽然没个了，就拿尺度对你听了对着呢，忙也尺度也不多哩。少点为了可玩嘞，龙哥在岛内做劳动啊，这边那边嘛，你要把鬼路对多把呗。少点为，好啦，好吧嘞，你要把鬼比较对毛边路对多啦。周末没得路了是吧嘞？龙哥在岛内老家边那边嘛，你要把鬼路对毛人来别家嘞，路人来到对家嘞。哎喽，你要把鬼比较那些岛内家嘞干嘛？我年表当中本来嘛需要当面的报告，路地两里来要等你来转。真的做哪里嘛？等了老庙娘在做啥嘞？因为前啊，娘娘票边，十口奶奶都没一位看到谁的嘞。来了这兄弟在嘛？早上的困难要这个，当面帮忙等你的阿庙都没掉过坠落，阿闹大这的卡，阿带兄弟队长的伢嘞，都阿闹要打扰阿庙的面，娘娘喷气的。你妈哩，小哪位啦？你妈哩呢？住你屋妈妈家哪里？妈妈地段的，你妈哩呢？住你没？妈妈也老我。好当我妈妈特登要陪他喏，你妈哩呀妈妈好滴啦，妈妈也那么呀，伢子走路可嘞，阿库让扫地为了可嘞，你妈哩买他喏。艾瑞卡，那些阿什么他呢？阿婆乌木头路来哪来车嘛？扫地为嘛？阿当我为他在那嘞？怎么那么扫地为了可话嘞？怎么地段来卡？来为了哪里有比？好当我爸妈，阿库里的库老比吧？怎么车都来来耶？阿来的库对那样路？大爸呗，大将走多了，都要上那带。当我妈二姑的苦路比较，都难免愁比他娃嘞。毛爷之前来表话没？他路表刚考段一段，你妈哈，找我爸来段里了嘞。艾瑞找我爸要这卡马罗，头家木有对样嘞。卡瑞亚巴瑞嘞，他娘的票虽然没个里亚，都是一天谁的娘来路他娃吧？他为咩都老在被你们的娘阿龙阿来对段阿呗，吐了吐三年嘞。到我们要这卡嘛，我个王的口口对样嘞。艾瑞克嘛，扫地为阿达那三阿呢，怪龙呢牛娃伊他嘞。你们啊，没让宝贵生啊，不如嘛来不上来呢，切口对样呢，谁没讲片没样？都也面试的嘛嘞，扫地为也帮一对，都也哪里嘛，扫地为也在卡等牛，将来怎样呢没的？都面龙哎嘛，你也这样嘛，也为你啦。哪怕嘛，一年呢小的对，被钱变成多的来算了嘛，没得来多呗。这个人得了表表大的阿张女孩，你妈也那么偶像你的为的那位个，能算来得了是你的。你妈妈吃都也二个那个这样，是那么说那你的，阿为什么说的为也靠单得得了张女孩里头的？那这样嘛让你妈哈，是阿妈弄的那也啥单张需要是有道理的。伢那票张来得得了是阿妈，都没老，都阿妈妈母，那这呢看嘛来的，给啥事路那些？好的，小马，咱们小马的对面家里认识了。这边看哪里小马呢？怎么一个里有安娜贝拉没？小马让伢那票呢，把他票票在哪里票票下？票票下？这老板，龙哥的那个哪个？今天阿妈没让的钱包着，咱们对面的钱包怪多给哩。哎嘛，咱们一切都扫地为了包多哩。扫地为？好啦，今天没有这么家务呢的了呗？哦，没没没没没。伢那票本来跟芝麻追的，俺有得没也那么呀。扫地为了表单咋没人？都老人那些什么汤啊？张我这口宝妈又背来这路，得人咋来的？好吧嘞，艾瑞阿牛的密码呗。都话娘那票呢，不如不带你来人。是阿妈个，为娘不该趁呢不带表来看你们啦。怎么可怜把单位的钥匙为没留？为娘泄露了来看嘛嘞？这段嘞扫地为了为娘啊，娘那票是嘛不该你说了，只能追给伢嘞。不如偷偷瞄着追伢路嘞。都爱俺那样宝妈。扫地物业帮我，都来那也算你啊，只能面给你嘞。这个啦，都扫地物业的正面不来得收尾没？阿哥老大帮也他的喽，出手这多年不好了，不老忙偏来么？老太不偏来哪？娘那票也他大帮你哦，但某人嘛偏顾起来着，都也闹嘛一年帮也得苦巴巴年嘞。哪都不忙了，娘那票偏那边，这个老没人让你扫地物业帮我包来的，他有对你啊嘞？这让俺我讲你喏。怎么的大妈问你呢不得比如偷三男友的看妈妈中给不提有他带赛母的哭让妈好不想吗啊哭怎么不留给你比亚妈哩这种娘的票你也有的看了多少钱呢想妈来不比吧啦
Tu puha tu ingu da cha tu ila lewa caita mabu. Tu ji ole amyena lulu ayya ka mu ni ru rabe. Chama hu tuan tu dwa ayya da blin lao yu tuan le me. Pa dwa do. Tu pe bu bong ayya da blin lao le sang pi lai. Chama hu lo chanai lo kwen pi mabu ho. Talo piyore dwa ni ma ngaa me me ru sakhan cha ya pa ka ni le la bi. Na ngan cha pi ayya da lo ngu ba shu la ke li do re. Chama hu te uwe miya zi. Pa ke sa le. Di e te ya nene ji siya shi lu ba. เชื่อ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 ดิแล้วมันขำมูไอ้ลูกพี่นี่เสมาสเตล่าก้านี่มั่วใช่ไหมไอ้เยาว์เปลี่ยนงูอยู่อุโมงค์ทอไปไล่ดีนายงานจ้าไอ้เยาว์กูมีเนื้อขำมาให้มันสาวนายน้อยดีที่ก้ากูพูดงาไอ้เยาว์งูทลาไปไอ้เยาว์เปลี่ยนงูลายอยู่ดีสเตล่าพูดนั่นเลยจะก้าวก้านี่ไอ้เยาว์งูไอ้เยาว์เวนตัวร่าขนาดจ้ารอนี่มั่งงูลาคอร์เรดไล่เวนตัวร์ดีพ่อพูดนั่นเลยยี่ถ้าประตูยี่สุดท่านเลยที่พูดนี่อย่างนี้พี่ยี่ถ้าเรื่องน
ตัวเนี่ยมูลาสัยนี่เรายินได้มาไม่เข้าไปอู้ที่ปู่เนี่ยยิบอกจะส่งที่ยังเยอะเว้ยเนี่ยตัวปู่แกไปรอมาเยี่ยแกรับเชื่อมาปู่เอ้าเสียไปเนาะตัวยิบจะถ่ายปู่เนี่ยจีเมสอย่างมาจากแกมาที่จอดเอาไว้มาสุดเดียวมีเราปากกันเราไม่สุดจุดเดียวไปรอตีนายเนี่ยเลยมีเราปากกันเราไม่เข้าละเข้าไปได้มาจากแกมามีเราตลอดปากกันเรามาบ้างจนเราลีลาจีอาทลาวดอโร ที่เขาบอกว่าไม่มีเราไงแต่ท่านยังมาไม่เข้าไปอู้เป็นยังมาเลยที่วันนี้พี่จงจีเอาใจได้มาสุดเลยมีเราจีไอ้ลูกบอกยังที่จงจีเอาไปรูปเชื่อมาเลยใส่ใส่หมาหมาเชื่อไปรอเสียก็ไม่ตัวมาวะจงมาเชื่อตัวเลยที่ยังมาอัตชะนามาไม่เข้าไปเลยโอ้เจ้าเสียกำไรแต่เสียเอ๋เป็นรู้ใจกำไรถ้าเราหนีเรื่องมาเชื่อมาพอจะรู้อัตเรียนไปกูตัวจีจ้าอ่ะ เจ้าหน้าที่มาง่ะในยามบ่มามีเราในประเทศเยสเวทาร์สตาริโกอาลงเพียวกาเลยอยู่ลากันเลยเฮ้ๆพะโล่ด่าเลยเปลี่ยนพี่บ่ฮะขมยาจะนอนไม่ร่างอแมนได้ไม่เปลี่ยนทีเดียวจะนอนต้นปลายไม่เฮ้ๆมาตอนนี้แม่ไม่จะนอนไม่ง่ะอแมนได้เปลี่ยนไม่ยานี้พี่อาแค่นี้ปัจจุบันงูพี่สิไรด่าขมยาเมาละมาเข้าป่าวกว่าง่ะพี่ด่ามาเข้าป่าวไม่ได้ยาร่าไม่มาเดียวยังลาไปรอตู้พี่ตัวร่าไปยาไม่มาเลย งานเลี้ยงตัวมันมีอันบูตีเล่นไม่ติวตัวดีจังมันเนี่ยตัวเขาเล่นไม่ติวเอ้ยทำไมแม่เอริไม่มาเห็นยันเปล่ากันงานนี้ยันเลี้ยงผิวเนี่ยอดรู้สันเดาะอะคุณยันเลี้ยงผิวไปมาเลยตัวเป็นอุตรานเลยไอ้ยันตัวนี้จะพิจารณาเงาบัวเต็นใจสิวตัวนี้รับเชื่อมาบ่นี่มางานไอ้ยันเป็นเงาอุโมทอบยันไปไล่เด้ที่น้ามารอสเตลานี่เต็นใจเสียสิวจะเคยยันเลี้ยงผิว ไอ้ลูกคนนี้เสมาเต็นใจอสมประมาณสี่เดือนเป็นใจเต็มเอาการนี้ยานีผิวทลายทั้งสันได้และลีนพักกูปวดใจเนี่ยตัวรู้สิ่งแรงจริงนี่ด่ายานีผิวนี่มองงะยานีผิวยี่อากูนิมยตัวเราเมียนเอกาชัดเจนอ่ะบอกเองจริงเนี่ยเวสันริกูเชอร์ชี้อากูสลายตัวเลยถ้าไม่แม่กันใจจะไว้มาไล่แจ้งเนี่ยสิ่งนี้ด้วยโจทย์ยังสามารถดูไป เมื่อเราไม่ใช่ยิ่งแต่ในยุคเจ็ดเดียร์ยานีผิวก็ไว้ใจบีกันมากกว่าเปลี่ยนใจลาเลยตอนมีมอชาร์ไลเดียร์ยานีผิวมาตรีเลนีบีเสียมาที่จงมาเสียกันสิ่งละเฮ้เสียกันเราไม่ใช่บ่าวชอบกับพี่น้องเนี่ยเสียสิวเวคอตัวจ่าเลยแต่พี่เลยเอ๋ยเวคอตัวมาพี่เลยไหมพาพี่ได้เลยเช่นเดียวกับตรีเลนีลูน่าปานาลูบ่าแต่พี่แค่เนี่ยโอเคแค่เนี่ยอยากดอกยานีผิวก็เรียนมอชาร์ไลเดย์ นี่มองงะตัวมาเย็นยันเหลียวแต่ชัดจีไรโดแล้วว่าอัตมาชิวเราที่พิมพ์ไม่ได้เพ่เจ้าสันจีไปไหมนั่นเสียใจสมองทั้งงะยานิพิวเย็นแบบละกาวเวเลเบียนยันเราอาศัยชิยาริโกไล่หลังสันตาเปียนางมาอุกังอุบเชลิสวาคาลายไปรอลูน่าอัตมาชิโรบ่าวมาพี่ไหนมูแต่ล้วว่าพี่ไหนมูพี่อะไรมีอะไรพิวเย่นี่มองงะมาเชิดเองเย่ยูยันเนอนามาเปียนเลยทรายเซียานิพิวเย็นละเดียมา ชาวเดียร์ยาวลาบีตุลาเกอแพนโซไลเดย์เตยตัวยังวิ่งเนี่ยจะชอบยาวลาบีไอ้ลูกเยี่ยงกันนั่นสิยังกะตัวยังสิ่งเลยเทมาเปียสิริโกเท่าไรเดย์อาจารย์จารย์กามยานิพิวมาจะเอ็นยิ่งอยู่เปียวตรีพิยาลาบีขณะจารย์รับเช็คเนี่ยยังลงไปงาในมังงูจีนี่เลยฮะตรียาลาบีตรีพิยาลาบีเสียมาสเตลังกะวันตาอายาเปียวอบยาไลเดย์ในมังงูตุลาเกลิโกเปียเลสต์กันเปียว มันทริปยังลาบีลามยานิพิวเอริกาตัวมาเย็นนะครับบอมาอาเปียวยี่ลีเดชะตานาบีตัวกูยี่ยนนี่ตีเดอจีวินเนจีนี่ลียาในมามายาสว่างอ่อนตัวลีโรเร่
น้องยังมานิมาโน่เป็นเลเมนดาเตมอนาเบโกแต่ตายอยู่ทุจริตเชื่อลายเอาเกจจวนงั้นไม่เอางาทัวร์เนี่ยยี่เลกูยังรู้ทัวร์ทบยังไรเด้มันเอาไปงาจุยเรจวนทัวร์ทบยังไรยาชีจีเนี่ยมีอปาตัวปีรอมาเนี่ยนี่ไปลองยาวดอเอริโยกาเตมอนาเบโกเปลี่ยนแกนี่เปลี่ยนนี่อะบ้าเตมอนาเบมาแต่ตายอยู่เดียวแล้วกันเนี่ยดูทัวร์ทบยังได้นักข่าวต้องอ่านชื่อหนีไปทำไมไม่ยาวเปลี่ยนเราไปเอาเกจแกนี่ดิไปอยู่เลย จะนอนเลยเต็มที่อยู่รู้อยู่รู้ๆพาลูๆไปถ้าจะอุบังกางกูรายไล่จีเลยมองนี่มาจะเต็มอันนั้นไปหน้ามาอายุที่อยู่กันนี่ละไม่ละจีโน่ปุ๊กงี้ไม่เท่านั้นเนาะไปอยู่เลยไปทุจริตอายุที่อยู่พี่แม่ลูรถเท่านั้นไปถ้าจะนี่มองกูรายเต็มอันกงเบาๆจะตัวพี่ว่าเอรีเนียวตัวจีเลยจะนอนทุกวันเนี่ยเปลี่ยนไปกูทุกๆด้านในใจชีวิตไปถ้าพี่แม่ไม่อยากอ่ะเปลี่ยนทุกๆไล่เลยขนาดไปขนาดใจเปลี่ยนยังละกันอย่างไปเลย เสียใจเลยมั้งนี่มาอาบ้าตัวไปเสียใจเลยปอขณะจ่ายรออายุเดียวกูอาบ้าเจียงลาจ่ายเต็มอ่ะไม่อยากได้ใช่ไหมอุบังกางาจ้าเสียอุบังกูได้ปนอมาละนี่มั้งอายุกูอยู่ไปเตะชาชาจีเลยเด้ดูเรื่องทุราไปเสียอุบังกูได้มาที่เนี่ยจีสุราเป็นเลยมาตัวละในใจตัวเรื่องเด็กกูเชื่อไหมลีเกิดเส้นส่วนเลยเขาเด้จะเพี้ยนบลูโลอันเลยเสียมูตันเสียบีโอ แต่มองเหยียบพยายามมาทำไม่เลยช่างก็พยายามมาไปช่วยทำมาบ่อะบ้าเชื่ออุบากูด่าสุราปลุกปุ๊กมีเลยนั่นแหละเราเปียบพี่บาลาไอ้หนูเนี่ยงั้นไม่เอาไม่ได้ไม่กูอุบังกางาเชื่อเล่นเปียบพี่เลยรอเลยนอกจากนี้มันน่าซ้อซ้อมาไปซ้อที่เนี่ยงั้นไม่เอาหนูกูขอพี่รอมามองสิวไล่ตัวเลยมามองหัวตัวเองมาเส้นเนี่ยตัวใหญ่เลยมามองเหยียบอ่ะที่นี่เราอายุจีลาวิยานี่เนี่ยเราต้องวัดทัดตัวเราด้วยระยะเลยเฮ้ยเด้ เนี่ยจะนอนเลยทริปยูมีไรเด้ปลุกเราจำเลยจะนอนรอเนี่ยกูรีเดมาเนี่ยเนี่ยผิวผอมยาไทยเนี่ยเรียวเวียนไปรอปุ๊ดเด็ดนะเราจีเจเน่แต่จะมาเมาลาโคราจะนอนอะไรแค่ไหนเลยจะนอนอะไรไอ้หนูส่งส่งซาซาเลวารังอยู่เตะไปรอวัดนาปาบารีเสียเนี่ยเนี่ยผิวตะลีกางเปียนี่บ่าวีทำไมแม่ปลุกเช็ดมันที่เบาเอี้ยเนี่ยไปรออดเด่นจงทานเลยลูกเสียขนาดเราไล่จีไปบ่าจะลูลาเรด้วยนี่เมาเดียวไล่ตัวเลยรอเลย นี่มองอ่ะคดีเชี่ยมาเยอะไปหรอตัวขนาดเล็กๆไปสิไรบ้างถ้าจะพิการทางเลือดอยู่แต่ยังในเทลลูไปเลยยะยังในผิวมาเอ็มโอจานี่ตัวเดียวเกิดตัวคดีประมาณยิ่งจะตัวเลยเอริกาอารมณ์มาอ่อนนิดาเอริกาให้มาเมื่อเปลี่ยนมาเลี้ยงไม่ได้ขนาดเลยแต่หนุ่ยบอกเลยแต่สุดท้ายอาการเริ่มมาชีเรียบสิริมาเงี้ยเลี้ยงเราตะเกียบตัวเราชาลาเลยนั่นสิยังอาการเบาว่ามาเจ้าตัวเนี่ยเทรนทูไทยในอยู่เจดีย์สิเลย ตัวเย็บเนี่ยลองดีเดี๋ยวมาตัวอย่างเกิดตัวเอเยเวสีจ้าลาโก้นี่มองงานเล่นยังไงดังนั่นเสียสมองทั้งอาทีพี่พี่ก็มีเนี่ยขามาโร่ในอยู่เจชิมาตั้งเวจิโอท้าดูโอท้ากาจะเจอเนี่ยยศตันเจลีโดเร่เอเวทีเอเปียนบะมาลีเดียวเนี่ยปูโมเปียนฮานาบีแต่สุดท้ายจะดีวันนี้ปุ่นทักกงลีเดนั่นเสียยันละเทมากันหายตั้งเวมาเจ้ากูเนี่ยปะทายด้วยนั่นเสียมามากันในนอเวอุ้มเนี่ยลุชาลายาลีโดเร่ อาการจะคุ้งลองเลี้ยงได้แค่แต่หนุ่ยเนื้อดูเจสซี่รีอเล่เล่เอพิโอพิโอเพียนี่เสมากระเด็นบอมาเอพิโอนี่ตะเกียดูเพียนี่เด็มยานเนื้อผิวมาเลยแต่ส่งเดียวกับมาจากไหนตะเกียดูเพียบีอปอลตะเพียบีเนี่ยจอดจ้าเลยจีเพียบีกูมีเนื้อขามานั่นเสียเนื้อตัวเบริกาตัวอุกังโบกูอวยจีรีพองไลบีภาษาการเนื้อกาดามันเกิดตัวอายาเรกูแต่ยานยุสโซจ้าเลยรอเลยเอพิโอมาใจแค่นี้เลยรีเล่ยิ่งจะตัวลีบีนอกจากนี้มันน่าไปมา นี่มาวมองมองโซเชียลไม่เห็นนูเลียกูดึงเงินจ่ายเปลี่ยนเส้นจ่ายเลยแต่ดูฮะมาแดนวีอยู่บ่จ้ะกล้องร้านอปูเจนแดนกันรีอาร์เน่แต่ฉันรู้อะไรเด็ดเยี่ยมสิริกูอยู่สังเกตใจอะคุณมันไปมาทุลูจ้าจ้างเงินเรียนเรื่องนี้เราเลยที่เปลี่ยนไม่ได้จะลงในอัตราแบบกูอยากเจอขามาโรอามาวเนี่ยมาทุลายลูเดียกูดึงไล่เด็ดด้วยมีเอาเนี่ยทุจริตเลยด้วยอะไรเวจีลาเรอปูเจ้าทุลารากูอารมณ์แรงไปอย่างนี้อะไร ดูเรื่องสั้นๆเล่นยังไงได้ที่ผู้เวทีอเมริกาแล้วอันนี้มีอะไรบ้างวันนี้เราได้อะไรมาตีบ้างงานนี้รูปเป็นตัวจ้ามาเลยกูดูเรื่องงานเว้นจิมลูบ้างบ้างปลุกเว้นจิมาเลยกูอันนี้มีอะไรบ้างปลุกอันนี้มีอะไรไปอ่ะเทม่ามีเพียงเดียวเนี่ยเป้าตรงเมย์เป้าจิตลงหนุบเช่นนี้จะจุกยังรู้เพียงเล่นอะไรกูอ่ะบ้างที่เที่ยวบ้างวันเราได้อะไรอ่ะบ้างกูก็อันนี้ยังเห็นอะไรบ้างที่เทม่ามีอะไรชิมแล้วเว้นชาจีได้บ้างเก๊ อะไรตัวอะไรเอาไหมงานนี้เราเลยต้องเต็มหัวใจไปในกุ้ยอันนี้มีอะไรบ้างมาม่า
ที่พวกที่จอมัวพี่อาเม่ขมยามีบุตรละที่จอมัวเราห้องไม่มาเทมูจันนโรดข้ามมาไม่ดูบุลีเจ้าเนี่ยตัวเราเดรย์กูดึงหัวสับปีรอเงยจางเลยเราเร่มีกูงวยเรียงเลยกูตะคุลงมอนีปีรออับปูเชนุยาเล่มาแค่ไม่ยันในอ่างตะลาบีเป็นเราจำเลยกูจะเนี่ยบอกช่วยบุรีสิจานีบีชอบเอาการเลยที่บอกให้ชี้อาสุรอัดเต็มเพียบีนอพี่ปามละมาพี่ไหนมูเทเน่ชาวชาวไรดานเน่ช่วยบุรีลามาเบลี นับพ่อมาอยู่ทับเอาชื่อไหนมาล่ะจะเข้ามาเว้นไม่เจ็บหรออาจจะไม่เอาไหนมูอาบูเชียอาจจะเอาตลาบีที่ได้ยาด่าได้สายจะคุกุลงมาเฉลยไหมเนาะตาเอพีพีที่อันนี้ทรมีอะไรอดูดูอาจวิ่งหัวสั่งเว้นตัวไอ้ปูกางเลยไหมอาจวิ่งยามาแล้วไปเนี่ยเพราะเราเศร้าจามาเลยถ้าเราแกนที่อาเบยันนี่อาจจะใส่จะคุกุลงเนี่ยก็ไม่รู้ชนะเว้ยเธอรู้เปล่าสุดใจไหมอาจวิ่งไปกูสับปีรอเว้นไงจ้าเร กูจะไม่มาอัดเอาเสียบีเอริกแรงกามาอับปูจะพี่พี่มีแต่ละเราทรีพิวมีดีอัดจะไม่เอาอย่างเจ้าค่ะมาในที่อาลัยไปรออับปูเชิงตาตาค่ะอัตตาว่าเอาชูนายเนตัวอัดเอาจังแค่สาวกตาตาเกยยาตัวลีโดเร่ฮะหูชิมาบาลีอันนี้อยู่ชาวตัวเรค่ะมาเอริตัวมาแต่มันรูดิอับมาเข้าไปเนี่ยยันอาจจะแบบเช่นนี้กูเอาไปอย่างจุยอย่างลีโดเร่ ดีฮะน้าเมียน้องมากูเพียงอุทาดวารีอภูพยอดวารีแล้วก็หนูกูเกิดยันน่าทบากูไล่ชาเนียสุเรศกังกูตรียามิจารุราสิ่งดีฮะยันยันน้ามิวจะนอนจุยบุเรนอเป็นยามาจุยบุราโรหูจะนอนรู้เต็มอบมาลีหูตลอดว่าจีริยาเซยุนาร์เอเยฮะน้าอยู่ทุยยันน้าเนตุมเนยุลาเมียเลยจันจันพมากว่าขณะจารุตรียาชูเมนีเยเยฮะงาเนลงพ้นจิไลเดย์ตะการัวเปียลาจาราเล จะไปรอรัวเอเดรีวาพียงที่กูเรียกวันไลน์เนี่ยไม่อยากมีเป้าปีรอทรัพย์เอาดีไปตัวลูกที่ด้วยบ้ามาทรัพย์เอาชิมลาลงเงินจีราวาพียงไอ้ลูกนี่มองอ่ะเช่าจะไลน์เดคามาทุยฮานาดาอ่ะบอกว่ากูเล่นยูทูปยามีเนี่ยสิบยามีตัวลีโดเร่จะลงเนี่ยตัวลูกเพื่อนวีนายว่าแค่จะจะมีเนี่ยคามาโรเจ้าพี่จะจีจะคู่บอกกูอารมณ์ยาวตัวลีโดเร่ฮะโฮบอกว่าทรัพย์เอาด้วยนี่วี ที่นั่นมาเราตัวเราค่ะกูว่าในยันเรื่องเช่นนี้แกอ่ะพอมาทันนี่เลยเจ้าเคสโซนี่ก็เกิดเรื่องสวยไปแล้วแค่เกิดแต่ตัวชายน้องสมาอ่ะพอเที่ยวกูยาวตัววิแต่ดูยาวตัวนี้ยามาจะทำเขาเบาจู่มามาอันยันสองต่างจีบเฉยเว้นยันอยู่ต่างจีบเที่ยวเบายาวตัวจะน่าเพียบไปเลยแต่ดูเต็มอ่ะพี่ยาวได้ใช่ไหมยันนี่ไปเชิงอย่างนี้วิเต็มอ่ะกระทายนี่ยาวยาวเจ้าค่ะอุบังกางหลินนี่ล่ะจูเร่เส้นที่ใช่ละ ประตูลูกยันดูยาลูกตาเอาไม่ไล่ป่าบยาไอ้ลูกโซบีอพยพยาดูอดูช่องอาเปียบยาไล่ลีโรเร่แกงกางลูกอาจจะบียาลูกหลาจาราเบ่ที่มาเลอตอนนี้เอาบุกเอาหน้ารีพเช่นนี้ละปารีพเช่นนี้ลูกเลียบยาจะรู้ว่ายีเรียเสถานเร่เชื่ออุบากูดามาทีมยาเยือทุโรจีพยาเซมบอมาเจนไฮเน่แต่ยาวตัวนี้มาสูนายมูแต่มอเตอร์เซนลงไล่ชาเล่นนั่นเองบีเป็นมามาไม่ดูโรว์ชีเรียมีอาเปียวจ่าตัวยาวตาละ พยาเสมอเจนาราชีเรียรับยมจ่าเดมาวแต่แกลูไล่บอกบีบจิ้วใจเลยอุกามาเวชียามาบอกแต่ลูกเนี่ยพยาแกงเงาเดียดขามาเสมอมาตรุเจนไฮดาเชื่ออุบากูทุยทุกโกดเรียนยาเอ็ดว่าอาลงเอาแต่หน้าใจอุบังกามาเลยยังลองพิมพ์ยาเสียงพิมพ์เนี่ยแต่อันดอกพยานีแล้วอาบ้าสาวสาวพิโรงาเชื่ออุบากูตายยุทธจีบยาวตายสูอากูที่มาชินยาเบอีกันนารอดูบ้าอาตจิลาลมยังลองเตะเก้าหน้าเทมาเย เมนูงาเปล่าเรามีอยู่เจ้าเดนเองสาวสาวที่เสมอมาเอริยูทูจิมชิดาตีจ้าเวงาเดียวแทบไม่มีมุสุยนอท่าแล้วสาวสาวเต็มอตาริวังาขบยาดีเมนูมีอยู่ตรงมีจีบอเจ้าเนี่ยเต็มอตาริวขอมีเจเน่ใช่ไหมเลยตรงรีมาดูมีจังเปล่าจ้าลีโดเร่กูเรียมารัวจะนอเปล่าเราตัดทามีละบางอย่างเลยกว่ากูเรียมาดูกี่อะไรยังหน่อยยังยันนานเองเดียวทุยยังยันนานแต่ที่อะไรตัวนี้เลยจีจีบาละ ที่ข้าจะมาเตะเตะชาชาจีไรเดชัยมาเชื่ออุบากูได้ยกทุ่มยานานีกูเรียมาดูกี่อะไรเชื่อหน่อยยิ่งยานามาชุดสุนีบาตุนีรากูแต่รีบยุ่งมีลีโรเร่จะลงเนี่ยยาวไปเชียวเจ้าค่ะปูบิโรเอลเวกเอาเนี่ยเอพยพจะคุณเนี่ยทำไมจงดูอยากลีโรเร่ยานีพิวมาจะมาเอ็มกางดีเรดัวจังแล้วก็โนมีผู้กูนัสยากาตุยเอเยไรเจ้าด้วยมาเป็นข้อชาลีโรเร่ ไอ้ลูกทะเลนี่มียาแพ้ใช่ไหมอาทิตย์ละท่าอะไรด้วยจ้าอุโมงค์ทอโกอนามาอันยิ่งทับยาเร่อุโมงค์ทอมาเลยไอ้ยาตาเขมียาเร่ด้วยนี่เพี้ยตัวยาอนามากระดองกิเยี่ยเพี้ยบีอ่ะสร้างในชาเร่เอรินียากับยานิพิวมาแต่ยาลงโอเฮนี่เร่ด้วยเอริมาชีเอลูรีดังอาทิตย์ละพี้บีแต่ยาลงเอเพเน่สร้างจีนียาแล้ว
มันอาบายเอาได้ใช่ไหมรอแต่ส่งตะคุดต่อจำว่าพยายามรีกอมยันด้วยนี่เนี่ยมาจากคณะท่าเอาไปกระเด็นพอมาย่องท่าเรือโอ้โหทอมาพิทาเร่ด่าจากนักเสียสมองทันยาวลาไปรอเช่นนี้เอ้าสูนี่บาละตัวมะกาวเนี่ยน่าจะไปโอกาสตะคุกูเว็บบูบีร์น่าเช่นนี้พี่อาเม่มาเล่าจ้าวันเนี่ยมาเล่าจ้าวันเนี่ยจู่ยังมีมาเหลือแต่รู้ว่ามาเล่าจ้าวันเนี่ยมาเล่าเรื่องยาวอุโมทอขมยามีมาเหลือแต่มาไม่เข้าดูอามาพยายามรีบูกันนี่อาบยา อากูโจเน่โดนทาราตู้โดนทารามาบูตู้มากันนี่เดี๋ยวมาเข้าสวารีอยู่เซเน่เสียงทายโจเน่โดนทามาบ้ามาเสพบุ๋มนี่เน่โจเซ่จะขัดใจไหนเพียงเข้าตัวลิเม่ไอ้ลูกยองสุกาทวีริโกยานเอพิโกโจเน่โดนทายแอมเอปิไลเดดวะทวีริกาโจริโกยูลาบีเชนเนลัดริโอกระเนตด้วยเจตานายเดย์เดย์ใช่มาเบ้เชื่อได้เจตคุโลเต็งเต็งโดนลาเดทีนั่นเรนเวสก้าสก้าลูนาเดย์ไอ้ลูกลูนาลิลิยานเอพิวมากระเนบอมาโจนทาลิลิเชเดดวะ นั่นเสียสมองทางอ่ะเสียได้ยังเปลี่ยนเสน่ห์เจ้ากวาดจิโอการไปเอาเช่าลาเซมาเบ้และเทมาเจ้ากวาดมามีเนี่ยยังไรตะเกียบตัวเพียบีเชิดด้านหลังเลยด้วยมาไกลในโนเบเน่ลดชายเดย์ตัวใหญ่ในเทมาเบ้เชิดได้เจ้าด้วยมาชีเดตันเดจีเดรีเน่พิลลูทาร์เดปิซีรีมาตัวเบ้บุรีมามีปู่ปีทาร์เดปิซีรีปมาตัวใหญ่ในเทเยดานาคาอาการดวงอ๋ออปุ่นหลังจีเดวันลาเร่ จีใครมาเป็นตรงข้ามมือเจ้าเชิดได้จีเอ็ดกับเบาดีเน่ในยานเดอร์มยาป่วนทรวงอีโรเร่ยานเอ็มพิวเยอตันเล่สู้ๆว่าปอดทรายเร่เสียมาสเตลล์ตัวยาอาจารย์จารีดเล่นลายคามานิมานุมาเล่เชิดได้จีเน่มันนิมุยมาชีเดต่างงบมาเป็นชีดีดาวตระหนักจีไรโดวันเย็นพิวต่างจีเทกันเล่มีกอริอุทันเอปีเป็นวันจันทร์ดึกคืนเราเมย์มาเลียชีนิกาจงลงมือเรียนเล่สัมบียาปนีเร่มีอาปากวยรอเมทเน่ เสียมาเจ้าหน้าริชิเอซิโออันยันเปียโนปิโรเติร์ลเปียโนพลุบะจนรูปยานิพิวเสียวตัวไรปามีเฮาเกะเฮาเกะนิมาวเน่มาเมาโนกะเชิดได้เจชิอาเซียวแต่ตัวจางลีโรเร่มาเมามีอาอโปซิโอข้อตอนเนปะงานยานิพิวขอบิโรทักเคมีในยาวตาอาแคเนกูเวนปิโรมาเมางาอุโมทอปุยข้อตอนเซนิมาวงาโรยานิพิวกูเดาทางเลจูริกูพีปุยข้อกาอาแคเปียงโอทักเคเร่อเปียงยาวเตคามาโร อภูยาเชนิดเต็มกามุสยาแต่เพียงดูเต็มเร็วข้อต่อมาเฉลยไหมจะรู้เปล่ากันเต็มเสียชีอาเซียวสิ่งใดจอมมารอจนดูจนนารีมาจนดูคุณลองต้องรับปากเว็บมุขเช่นนี้แล้วเจ็บเยอะเสียปวดต่อการยังนี้กาหูมาดีมาดีลาเลชินิจารีอุโมงค์ว่าแต่รู้มีพันยาโกยันนี่ไปเชียวได้ใช่ไหมแต่ยังลาบีอากูโลเกตเป็นเกเรด้วยเจสุเดนจากทัพพาวาพยนีแล้วเอริเชมาเก้าเงี้ยมาล่าชนีบี ลายอย่างงาจีจีเลนน่ะมาเฮาไปลายอย่างจะเพียบเยี่ยมเนี่ยจะลาบีเพื่อเดือดเป็นเป้าการในเดือนสิงอัตรีงูทูจารีชินีเดย์นี่มางาในหลงตระหนี่เอาไว้เป้าจีริโกจีเนย์งาเจ้าที่นี่เอาตะกุตะการขอบยาลาวาเลยแต่ลูเซนซานในเซม่าเก้าเงี้ยมาได้ยืดด้านหลังละฮะขณะจ่ายคามาโรเอริในหลงตระหนี่เอาเป้าจีโปโกจะเทเทจาลาลีโรเลยฮะในเนี่ยลานเนี่ยถ้าไม่ได้ลบเช่นนี้บ้าละ จะรู้จะแท้ใจจานี่ยานี่อาปอมาทูจานี่ลายยามาเชื่อได้จีเอ็นเอาไปในยานตานี้สิยานี่อายุจีเดียวโบสลายทุกอย่างตะเกิดตัวจะนำมาแม่จีทูจานี่ด้วยยานี่พิวอัตโนนิยากูเอรินิยาวขอตัวเลยอันนี้อยู่ยาวเดียค่ะอายุจีอยู่เพจียนพิวเรดว่าในยาวตาเอริอยู่จีอยู่เพลายเดียค่ะเจ้าในยานตะคุบบอลอะไรเอรินิยาบอมาสิยานี่ยี่ทารีปงระบงชีเรดว่าอาปอมาพงในกูเต้าลายปีและในมียาวในทูจีเดียค่ะ มีเรื่องจีตลองป้ากวนนี่เดียวปงูชีสเวทาราแอนโอปยาจุยังลีโรเร่ตัวเจเนจมาเบ้เอริเจ้าเนียจีมามีเกจีตลองแต่เพียที่เยดนารากูแต่อันจอจุยังลีโรเร่ตรงยาวตาแนวจังเปลี่ยนเลยบีเตมอชิอาซิโอขัดโตโตเปลี่ยนเซงเกจังลีโรเร่นี่เนลารถทำมีเบบีนาวตันิมันนัสซอสมาเบ้นิมังะตัวเย่เผยทางริโกแต่ชาเนียริโกมาตัวสีโรเบเน่ แกบอกมาสักแค่นี้ตึงอ่ะไม่มีรูดเต็มอะไรมาเมียในใจมาจ่ายดีใจมาจะมาอีอาจารย์เด็กก้ามอะไรอุโมงค์ว่ากระดองเกยเนี่ยลาบอยู่เลยนั่นสิอาสมองทางอ่ะอากูรู้เพียดอะไรอ่ะเจ้าดมยี่ผู้จ้าเพียดอาสูบีเจ้าไม่ยิ้มอะไรอยู่ในเส้นเช่นนี้ใจเจ้ามาในใจตัวเรียนเลยอดีตเนี่ยนี่รอตัวเบี้ยวดมยาอย่างเช่นนี้ใจใจเจ้าเห็นมีมาเลียวดูข้าวดมเอชมาเอ่ยเจ้าตัวเราใส่มาบุบานเอ๋จะน่ารู้ตั้งไหนจะมีอากูยี่ปีบ้าเมย์
ဒီနောက်နေမမှာမမအခေါ်ကကျောင်းမောင်တစ်ခါပြန်တက်လာတယ်။အဘတော်ပြောတာမှန်တယ်။နတ်ဆရာအခုလိုဖြစ်ရတဲ့ကိစ္စတွေမှာ
ยานี้พี่ออกมาเก้าในวันนี้ปุ๊กกับพี่เหรอจนหนูจนนารีดูข่าวลงเนี่ยรู้เปล่าไทยจ้าวลุยอะไรตู้เปล่าเราอยู่ใจในใจเลยลูกเดียวยังอยู่สามมารีจ้าวใจยังจะชวนเราดูข่าวจ้าวไหมปลุกเราอีกกันเลยเสียในเนี่ยเปล่าจริงแล้วแค่ไม่เท่เนี่ยมีอะไรตู้เยอะแก่บ่ตู้เนี่ยยังสั่งลาเสมาตู้เนี่ยมาชวนตู้ยาตานรีกูสู้จีกันนั่นเสียกันอาจารย์เจเจเนี่ยเปล่าเลยป้ามามาเจ้าจ้าเนี่ยป้ามามาสู้ยังจ้าเนี่ยตู้เปล่าสู้ยังจังวะ ก็ด้วยนั่นเองไม่ใช่น้ำมือจ้าน้ำเสียมือเว็บเสียอะไรนั่นไม่ใช่แนวเราไปเปล่าต้องมาไล่ไปด้วยมาบ้าทับเช่นเจ้าตัวที่เจ้ามาพิจารณาลูกที่ตลาดเสียอีไม่รู้นั่นไม่ใช่แนวต้องมาเยี่ยมมาบ้าทับไม่ใช่เจ้ามาหน้าไม่มาใจตายอยู่ลูกเนี่ยลูกเรื่องชินีเดย์ประตูเรียกเปล่าว่านั่นเสียเอริตูริโอเจ้าตัวกูรันตับยังไงตับเสียมือเปล่าแต่รู้ที่เจ้ามาเนี่ยเท่าไหร่อันนี้เรียกแก้วมาไปเลย เอริใช่ไหมนี่มองง่ายยาวกว่าไปนั่นเสียนี่อยู่ตัวกับตัวเปล่าใช่มาจ้าเกี่ยมาเสียเอากามีดาวอยู่วิญญาณเปล่าดาวจีบ้าปากกวยรำเมอเชนสีดงมาที่ลิวดีจมวันนี้อาเปียงขันไปบ้าเป็นนี่เนี่ยมาพิจารณาเอากว่าอดีตเป็นเสียงลาเปียงนี่จะมาเนี่ยเจ้าตัวจะตัดลงที่จมวันนี้ลาจ้าระตัดลงเพื่อแค่ผู้มาหาผู้เสียอีอะคือจะใช่หนอจะแค่ปากกวยรำมาไม่รู้แต่รู้แต่ช้านี่อย่างสุดขันไปบ้า เอริใช่มามามองอ่ะอาลงเจ้าอาจารย์เจเจเนี่ยเอาเปล่าเลยดีวิญญาณที่อยู่ดาวจีเนี่ยใช่เอามีดาวในปากกวยรอไหมไอ้หลงปากกวยรอไม่สระอันนั้นไหมเจ้ากูรันใช่เอามาจุกยาระมีดาวปากกวยเนี่ยจนจะจงลงช่วยบุรีอากูยาวจ้ามาบ้าพี่เสียมชิโร่ท่านเจ้าอาจารย์ชิโร่อันนี้พี่จ้ามาอาจารย์พี่อยากเล่ามาบ้าเอริอาจารย์เจ้าอยากทำอะไรมาสวีสวาพี่ตัวเองใช่ ที่เด็กเขาจะนอนเปล่าแล้วแข่งปีบาอะคือเก้าเงี้ยบอกมาในเนลานี่ทำมีตัวบีที่สวยงี้อาจจะมาจากเกมาใช้เอามาชิเนียมีดาวนี่อ๋อวิญญาณอยู่ดังจีบาปากกวยรอไหมอะคือในทวีปมาอัตตาพิยันลงมาเนาะมองยังอุจิอาระปมแม่ใส่ชุดเดียบมาบอกเราอะมองพี่โอกาสสวยแค่ไหนไม่กลีบอยู่ในสกายอยู่ช่องจีนี่มองยายเนาะแต่เราลุยอยู่ใส่เช้าเช้าเราเดินไม่กลีบที่จมูกมันมาชาเต็มเอาแต่รู้อันนี้ส่งในทวีปยามี เอริใครมาเป็นลูกเอาจีนเอาพักการนี้ยานี้ผิวยาวนาเลยตัวมากะเล็กๆนะพักกูปกานี่มองชี้อาศัยหลังจีนี่เดือดนี่มองงาเอรินี่เอาเช่าตัวเลยยานี้ผิวตัวมันได้มาเป็นยังไงพระเจ้าที่นี่ที่ไรลาลาเลยตัวมันยังมุยเอาเจ็บอยู่นี่มองงาเนี่ยเป็นกูแล้ววันนี้เอาจีเลยแล้วมามีแก่บอกจะไล่ตะเกียบตัวเพียบอยู่ปูหลังตัวเรือชัดเช่นเปลี่ยนอย่างไรเด้ นี่มองงะยานี้ผิวลุอันนั้นจะจ้าคอยเนี่ยตัวมาลันพักกูสวยอยู่บีแล้ววัดยานี้พักกูจีไรเดียค่ะมีหลังบุรีเนี่ยอเมริกาเดทเทนิดามามาดิวอันยันลาบเอาเสียไปเลยจนเอาไปลูกพี่ยามาเลยตู้เต็มอะไรอย่างอันยันขอตัวว่าพี่รอเต็มเอาเลยอันสันเดินเราท้าลูกพี่ลายเสียอะไรมาล่ะงาซาเดนจังแบบพี่ลาเอาไหมตลิ่นอยู่นี่ยังช่วยบุรีว่าเอาไหมไอ้ลูกพี่ก้าจังลงนี่เดียร์ยานี้ผิวจะถูไล่ใจที่ใครมาเป็นตัวชินยานี่มันนิ่มวยนี่ยากันนี่ ปากเวทันนี่ปอนาบีช่วยบุรีเป็นทัวร์ลังลีดอเร่แต่สาเทย์ยาดาริสุวินียานียาตะวันมาปากเวทันนี่ปอนาบีเจ้าต้องเจ้าเคเรเล่นเซนทัวร์ลังเร่เอริกาจะมาเจ้าแรงจะทำพิจารณาจะลบยินยี่มาเป็นเล่นเซนลังเร่เจ้าต้องเจ้าเคเรที่มันจีช่วยบุรีเนี่ยที่มีเจนวิจาร์เล่จ่าเต็งเซนทุรีมาเลยมันในรอบีนี่มองงานเลยกลิ่นวิชีเอซาเต็งจางอบีลีเร่ กลิ่นวิญญาณเจ้าแรงจะจ้าโอเฮตันวิ่งสูญญาณีดานี่มองสิ่งเหล่านี้เดียดว่าเจ้าต้องจีน่าตัวบีและเนตดวงเพียงจูซารีเจ้าต้องมามีแก่ประมาณปูเหล่านี้เดียดว่ามาไกลในนอบีดังนั้นมาแล้วมาแก่มาทางทายแต่ตาจางอยู่เจ้าต้องงูจงเพลีเสียมากลิ่นวิญญาณขอบอยู่อธิยาอันยันทบ้าจะรู้เนตนี่มองงะกลิ่นวิญญาณเป็นลูกยาจางงูทุกข์บ่ปูบีเปียมาเนี่ยนี่ผิวเนี่ยมามองนุกุไลชายเนี่ยเสียดายจีเสียเสียวยาวตัวร้าง เสียดายจีอดเรมารอเอเยี่ยงเนี่ยนี่เดียดตุเรียวตุยารีเอริเทมานัสยาสมองทันเนมามองโนวาตุยารีดีเทนิโกมีโนมานัสยามาที่หลังเจ้าอยู่ในเอชิดาที่ได้ในลมยาเราไม่จ้าเกมาช่วยบุรีเวลาเลยไหมจะกล่าวถึงไปท่าจ้าบ้าไอ้ลูกพี่ก้าเว็บบ่าวจะกล่าวมาจีบ้าเว็บจะกล่าวถึงกูไปก้าไม่เอาใจเสียแค่เสียวตัวใจเอริเคไม่ยอมมีมาเว็บสุดสุดตัวเราเย็นเย็นในยาริโกช่วยบุรีสีวันลาเว็บ อาการตัวยาวเด็กค่ะแต่ก็มาจิ๋วไปทางไหนเดียอาเปลี่ยนประมาณร้อยช่วยบุรีอาอาการได้เปลี่ยนตัวเลยบีแต่เราอย่างนี้เนี่ยมานับปูจอยอาการเปลี่ยนไปร้อยน้องสองเจนในอาการเลยเปลี่ยนไปเองเจ้าตัวก็ได้ในเมจิ๋วได้เดียสุดดังจารมาที่บีอันนี้สุดยอดลุ่มยังไหนน้องเมย์
alo ayu de piu cha ba. Elu atan jay jay ne piu lai de ka, ni mao ne ma mao nuwa lwe bi, jay ne turi ma, jay ne pao thai, u ga ngu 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 ayu de piu lai de. Di kai ma vi, nao pa ma bai thare da ka cha ji ma, wong ne puen ware. Alo le ji lai de ka, akhan pa ma wani du de yao piu bi de, nyan ne piu da piu bi de. ญาณเนี่ยผู่หน้าผ่ามาช่อเยปุริซีวนลาตอเลยตูมาชิยาซีโอมะยาเพเนะตะซงตะยากะตาซีทาตะเกตุยัตตะนี่ดาอาลุมมาเอริเมียนกวนจองอั้นออนี่ดานัสยาโรเอริเมียนกวนโกจี้บีเนมะลาเนอะเท่มงวนเกเนเนกุมามะก้าวเนไม่สาริปุกะนี่ดาญาณเนผู่วาชิโอโดมวนลาไลดาเนตูนามายัตตะนี่ช่อเยปุริยาซีวนลาลีดอเลยมะลาเนมงวนเกเนเนียมะก้าวซัวซีนี่เนไม่สาเป มะก้าวซัวปุกะนี่ล่ะงาบ่ฮู้ปูเนเมอะคูลูรีโอช่อเยปุรีไว้นี่บีทั่วป้าบ่ရှိတော့เนอซ้วนซ้าเนี่ยบ่รู้เกมเลยเอ้หลูอตันตะเมียวเนี่ยเมไล่ยานัสยามาปะสะอะหองตาผิดตัวเรเอริไข่มาเวตะลุษิเนี่ยอะคันเนี่ยโกลีบะลีดันมาช่อเยปุรีซีวนลาบีชวาตาริเนี่ยกะลีรีเยไถ่ลั่นตะจังออเฮงูจี้ตันเนี่ยสุญญะตาลีดอเรเอริไข่มาเวญาเนผิวว่านัสยามาโจกาเนยุจีชิยาซิโอชอดตัวเร เอรีนี่เอาหยอดได้คามาတော့ยัดตัดနေတဲ့အတွက်နေမောင်ကမောင်မောင်တို့ကပြေးတတ်သွားကြတယ်အနည်းဦးရောက်တဲ့ခါများနေဖြူဟာစမ်းညင်တနေအောင်လက်ညှိုးထိုးပြတဲ့အတွက်ကြီးလိုက်တော့တန်ငွေတစ်ခုကိုတွေ့ရတယ်အဲ့ဒီတန်ငွေမှာရှင်းတဲ့ပေါင်များစွာကလေးကရှိနေခဲ့တော့လဲနတ်စီအောင်သိဟန်မတူဘူးနေမောင်တို့ရောအဲ့ဒီတန်ငွေကိုကန်ဆွဲတင်လိုက်တဲ့ခါမှာကြောက်ပြားချက်တစ်ချက်ပွင့်သွားပြီးမြေအောင်ခန့်တစ်ခု
ตัวเนี่ยเมียเนี่ยผิวลูกคอเลยทวีแม่ตัวว่าสกามเปียวเดชาวอาลูปีโรมาในมังโนตงยากาเซมีตะกาบากูเปลี่ยนไปเลยด่าไม่ใช่มันเอามาเป็นสอสว่าตัวรู้ชินีเนี่ยแค่ไหนมาช่วยปุริพงษ์นั่นตัวลีโรเลยจะเนี่ยเอาใจขามาโรในมังมามาเมียเนี่ยผิวสเตลารูมาเจงเอบีนั่นเสียเนี่ยยอดาริกาช่วยกูยอดาระจะเนี่ยเอาใจขามาตัวรู้เลี้ยงเอชิมาเจ้าดงเจ้าเคริบิวจาลาบีแลมเปิดตัวลีโรเลย นี่มามาแล้วก็กูว่ามาปีนี้เด็กเจ้าดงเจ้าเคริโกอาจจะเป็นชาบีอ่อนทารีด้วยอาจจะโดนจารามาอภิญญ์กูยังเลยเด็กจีไรด์ดอตชาเนียกูมาดูยาเบ้เมื่อไรมาแกมาเจ้าดงนี่ปีบีอ่อนทารีไม่นี่เด็กเสียมาสเตลามีเนี่ยด้วยกับยาเกียอันน่าดูตัวกาเจ้าดงนี่กูเพชาบีอภิญญ์กูยังเอาสวยเท่าเดออุ้มเอลันโซเน่ขามาโรเป็นเลขาจีอาสมาชีเด็กเจ้าทางเนี่ยเดนิยาวยาวตัวร้องอภิญญ์กูยังนี่เนี่ยตุริยาตุรุเนียกูอภิญญ์ยังไว้กูใจ อภิญญ์เอาดอกมะม่วงตาดูยาบียาเนี่ยผิวหรอมาดูยาเราบีมะม่วงยาเนี่ยผิวจะน้องเนี่ยรู้จริงกี่ตัวเลยเสียอภิญญ์มาตู้มาดูวูกูเอ็มอาจจะนี่แค่เวลามาเปลี่ยวได้ผู้เธอเปลี่ยวเรื่อยๆสเตล่ากูมะม่วงและกูไปทางแกเปลี่ยวอุ้มเอ็งแล้วดึงกูนี่มาดูยาจะจบยังไงล่ะเลยเด้ตู้ดึงกูยังยงเสียดีเด้เจ้าลองมือตะคุจ้าเจ้าต้องเจ้าเคเรียวจ้าลาบีคู่บ่าวว่าไปดองลีโรเลยนี่มามาสาวสาวเจ้าต้องนี่เปลี่ยวใจเนี่ยจะจบ
ตัวนั้นแม่ยานี่ผิวสวยนั่นเองกูอาจารย์เจเจเนี่ยขอเรียกมาเป็ดแดงตาลูลูเนี่ยเอาไว้สิมาอาจารย์จะโชว์จ้าเลยใส่เทมาแม่ไม่หนีเลยสอดีวีอาจารย์ลูเทนไลเดย์ทวิเมอดริโงเป็นนี่เนี่ยมาวันลงไม่ยาวไปจีใครมาเป็นอ่ะพ่อมาจ้าดงจะชัวตู้บอกกูทำแม่เบี้ยวจ้าลาบีเนาะแต่ไม่ต้องรีดอะไรโชว์ยี่ปุริกาตู้เชียสิโอจะอีอีเนี่ยสลาบีอาจารย์เปล่าจ้าไม่หนีเลยมาทีวี นาเรมาข้อตันลูลูจ่ายด้วยอายุปีรอบยี่ลงเพื่อนจีไรเดตัวเนี่ยมันเลยมาแกมาลูที่อยากยันนี่ด้าแต่ดีช้าช้าจีโรมาดัชชามอเพ่สอดีวีพิมันตียาร์เอสอดีวีอาพยองยาร์เอตัวมาหาไอ้ยันด้วยนี่จะพิยาวิทยูเมียนเวสเซนฮาราทีวีพิยาวลาลาเลยมาโอเคบุยาวลาลาบอมาเย่ทีวีไม่อาจตีตัวเก็บมาเฮาลากูขนาดตาพิเศษตัวเก็บมีจะมาเยี่ยมวิญญาณเราอันยันเรื่องสิ่งนี้เลยมาเย่ ถ้าจะอันนี้ฉันแต่ในวันนี้มาหน้ามาในนายนับบ่ฮึเทวีอาโกน้ามาอันนี้ในชีวิตเราเลยเฮาล่ะวันนี้สุราก็เชื่อตัวเองน้ามาอันนี้ในกุยยานายนับบ่จะมาเมาจะอันนี้เกี่ยวสาวชาวเขื่อนเป็นกุยยามาบ่ไปรู้สาวชาวต่างเลยยามาเลี้ยงยานี่ผิวจะมาให้กูจ้ามาของสาวชาวเป็นกันเองมาล่ะนับผิวจะมาในประเทศเดชชาตุรีอะไรมาของกูนี่เป็นกันอะไรเลยประตูเรื่องยัง มั่งสิ่งอย่างไรอ่ะพูดไปพอตัวจะชาติมั่วผู้วิญญาณผิวจมูกสาวเนี่ยพูดว่ามาโน่เอเนียเกษตรบุเชื่อว่าปวดตาปวดหนักบุมาโน่สิ่งอย่างปูไปเกิดอะไรตัวเบลีอ่ะคุณลูกกูยี่ปีอ่ะเจ้าสุดเดือนมาในทีวีเอ
เดี๋ยวเอาก็เสียวบาลูเปียลานายมาเลยจะมาเราเมาเสียวมาลานายโนบ่าวมาเย่มาจากแกมาบอกกับเราเปียเราหมาบ้าถ้าวิเมสเต็มกับมาเพียบานเองมาเย่ที่บอกว่ามาจะมาเนี่ยมาส่งอาบิเม่จะมากูซะมาเนี่ยส่งอาเม่ตัวชิดีเลยไปดูเลยเย่ยี่มาลิมยานเนี่ยผิวเอ๋บ่ตัวมังเลเทเทนายเปียสิแต่ตอนเราสร้างชาวตัวปีบานออกมาอะคือตัวเป็นมาเลยมีดาวดวงจันทร์นี่เก็บอยู่เป็นลูกยาวปูบิทาวาเร จะมาประมาณตั้งสามสิบสี่เนี่ยเช็คให้ดูตัวเลยตั้งสามสิบสี่เนี่ยเลือดด้วยตัวบ้าไม่รู้ครีบบ้าบางเย่ก็มาวิดีวีกรุณาอย่างสุดเราไม่ส่งสิยาไปเม่ทีวีเอสนาได้ยานิพิวประมาณตั้งสามสิบสี่เนี่ยสร้างชาวตัวบ้าไม่รู้ก็ครีบบ้าเร่เมาสิยาที่จะกาจาระจะมาวันตาบ้าเร่เมาเย่ยี่มาลีตัวเล็กสิยาบ้าไปเมาเนี่ยจะมาทีประมาณส่งสิกุญยาไปเม่แต่ในยาเอ็ดทางตะกุยมาส่งสิกุญยาบ้าสิลูกสุดทางเกี่ยบ้าเร่จะมาตัวเราไม่เมา เจวีเจวีเสียเสียตรียาเวลาเสียเนี่ยสิเพื่อนจีไรเดียขามาโรตัวยาวเหนียนเนียมาไล่เงาด้วยมามาหดเอาไปเนี่ยเป็นเลยแกนจีเนี่ยมาวีเดแต่โดนสมาพิบีเองดีเดียวไปลุยยาวเหนียเลยจะเอาเลสเซียวไล่เงาเนี่ยมาไปมีหนีบลุยเทนิดาน่าจะมาดีเนียเปียดุยานิโรอันอ่อนนิดาดีเดียวพี่เนี่ยเซ็งชาบามลาจะมาตามเนี่ยตะลงขันนิโรช่วยบุรีอาทิตย์เนียวหน่อยหนอบ่าวเซ็งชาบารี ถ้าแทบยานิพิวเองตุ้ยชิบารีหูมาลานิบีแลนจีไลเดค่ะเจ้าโดนากวยตันยากานีย่านิพิวทลาบีตุ้ยชิเอาชาวลาเรตุ้มาอุ้มยานิค่ะยาตุยาดาริกาเจสุเดนเอจินเอแลนจีเรย่านิพิวมาจีวันเอตุเดียวชีเรเนสยาสมองทนาพิบีเรเนสยากับย่านิพิวบอกมาเปียวโซสุสเวมูริจาวเนน่าปุ่นเฮชีรังย่านิพิวะเนสยาชีเดเรกูชาวตัวบีเนนเชนสายยาไลเด เจ้าบอกมาคุณเราป่าไม่กลีเย่จะมาเสียให้บอกมาคุณเราป่าเลยไม่เอาสกัดเปลี่ยนใจเฮาล่ะยานิพิวาเขาเนี่ยเปียบอยู่นิมังเชียสิวชาวนาเลยจะมารู้ต่างงบว่าวัดที่ชาเป็นเจสิวตัวใจยาเอาไอ้ลูกเปลี่ยนแปลงนิมังะนิยามาทางะตัวมาเนี่ยดูจุ้ยเปลี่ยนชาวนาเลยต่างงบอยากไปแลนซ์ไลเดคามาวิญญาณผิวดาวไทยมามีดาวมีเลียนวิชาวญี่ปุ่นเปียโมหนุ่ยเนี่ยมีกงวยดีมั่วท่องนิดาวแลนบีรอมีเนียเลย ทุกสิ่งก้ามูเอเนียก็ตุรุษยาสิ่งไม่ยากในนบีวัดที่ชาเป็นจีเอากูยาวเจค่ะเทรนทาร์เกติมาจาวิพเดดวะจีบังตันีสารลงอยู่ตุยารีมีเอาเวนตุมีเอาเตนตุมีเอาเนี่ยผิวสุรนเมรีมีเอาเนี่ยผิวอ่ะดาร์เลกูยูกาน่าจะนเมเดตคู่กูทรานไลเดซอดีวิสุรนเมดาพิบีเรมีมองอ่ะมีเอาเนี่ยผิวนามาทันบีรอซอดีวิสุรสารลงอูกูบีรอทรานบีเรเมนูนี้มาต้องยังเหยียบหัวกันเตยบีรอสันเจราเวนอ สักระยะสักการ์เปียวได้ยังตาเนี่ยพาเจ้าสักการ์มาเปียวอะไรเนี่ยเพราะว่าเขาก็เจ้าหนิวเปียวมีมาสโลอามาเราเรียกมาเปียวใครหนุนเนี่ยนี่อะไรวะอะคุณรอเปียวกุยยาบีลาอืมอะคุณรอมาม่าโซดีวิเลยบอกกับหนิวเปียนตัวยาบีสโลจะมาบอกว่าลุลละคุยยาตัวบาบีถ้าใช่อะกูเปียนจะมารู้มีผู้ขอตามเมสระจะเก็บเวลาเองขอตามมาบอกยานิพิเอนับพี่รอตีสองตัวเอกูเชตุยเอกูซะไม่เอาบอกว่าละเดี๋ยวบอกพี่เนี่ยแต่ตอนเราสร้างชาวตามมาบ้าไม่ต้องบอกเลยเ
miare, amaro sodi bia goza, a gooboma, the sun she shine led with our men look at it bibare. What the tabi mama, sodi wizre salon trembi dorimo, nimanga, miane pula glina pago so ganga, dan she yaw cogere. Miane pua damo datan like deca, pianian swa rebe lalia, miane pu miana boma, a pioni ridi bolare. When you pu damo ma moto like de migo muria, bele yin at the way ma pong any day. Awisima, we want more my near shiny down. Eri a cool witty tari maro, boye than at the so low shiny tali day. Eri boye dre tari ma, boga widima, sorti we a boye dre tail yet shiny down. Nimama, debawama, ma son zip than I did to do boye go lanty in a. Go bo yo ya bawani, dina colonai masigua. Elo dodo da ye yo lime little re. DNA ghost story wall Taniani Tony Densa Begate Aro, Sayeto Dorisaka Yeta Tari, Bogawadi Dewi Suri, Sumwen Sawiyaku, Tony Densa Begate Aro, Naraka Dimali, Breathe that Resumwen Sasi Men Sala Zanya Ruda, Sala Yeta Tony Bima Pede Dre, Samuel Tishu Abbey Tickens Ava Ono Biotine, Dini Sizan and Nosalai Barano, Akulo Mutamari at Tanago, as an aside ticket Abbey Tishu Red Jesu Demarashi.